তো হদে খোদা, মাডর গুন দিলে তো অইতো ন, আঁর বউত উম্মত অল ইমানদার। কিন্তু নমাজ ন ফরে দে জাহান্নামত গেইয়ে, রোজা ন রাকে দে জাহান্নামত গেইয়ে, জকাত ন দে দে জাহান্নামত গেইয়ে, এই ফরিয়ার হক ধ্বংস গইজ্জে দে জাহান্নামত গেইয়ে। এহন ইমানদার ইনুরে আঁই জাহান্নামত্তুন তুলি আইনতাম চাইর। সুবহানাল্লাহ। তহন যঅ, নবী বলে জাহান্নামর ফারত যাই যেত্তে থিয়াইয়্যে, ঠাস গরিয়েরে জাহান্নামর আগুন নুরুন নুরানি তজল্লির হারনে কিছুক্ষণর লাই নিভি গেইয়্যে। এডে নবীরে দেইক্যে আর হদুন ডাক দি, আনোয়ারা উস্কানির মানুষ, ইয়া রাসূলুল্লাহ, সাইয়্যিদি, হাবিবি, ইয়া রাসূলুল্লাহ, আঁরে উদ্ধার গরো, আঁরে উদ্ধার গরো। এত্তে ফেট ফুরি গেইয়্যে গই। চাম ফুরি জোলা বাইর গেইয়্যে, ইন্দি গাল ফুরি গেইয়্যে, দাঁত দেহা যার, শরীলর অদ্দক অদ্দক ফুরি ফেলাইয়্যে। তই ফেরেস্তারে হদ্দে, ফেরেস্তা, ইয়া রাসূলুল্লাহ, সাইয়্যিদি, হাবিবি, ইয়া রাসূলুল্লাহ হদ্দে, ইন বেগ্গুন ইমানদার, এগুন তুলি তুলি নিয়েরে হাউজে কাউসারর ফানিত ফেলা। তা আনিয়েরে বলে যেত্তে হাউজে কাউসারর ফানিত ফেলাইয়্যে, ওই সরই সাম্মানে গোসল গরে দে ফানির মাঝে যেডিল্লে ছিটকে ছিটকে গোসল গরে, এডিল্লে হাউজে কাউসারত গোসল গরনর ফোয়ারে ফোয়ারে বলে ফোরা দাগ টাগ বেগ্গিন যাই, চামড়া সুন্দর অই, চেহারা সুন্দর অই, এক্কো টানে 60 জিরাআ, 60 গজ লাম্বা অই গেইয়্যে বলে, বড় গরি হঅ সুবহান। হ গজ লাম্বা অই গেইয়্যে? কিয়া? হদে আদম আলাইহিস সালাম 60 গজ লাম্বা আছিল। আদম সন্তান যেদ্দুগুন বেহেস্তত যাইবো, বেগ্গুন বলে এডিল্লে বাইট্টে বুইট্টে যাইতো ন, 60 গজ লাম্বা, 60 গজ লাম্বা যাইবো দে। বেগ্গুন বেহেস্তত যারা যাইবো। তো চোখ বেগ্গুনর সুন্দর, চেহারা বেগ্গুনর সুন্দর, আগাগোড়া কি সুন্দর, এগুন বেগ্গুনরে গোসল গরাইয়েরে ফরিষ্কার গরি ফেলাইল। এলা বেহেস্তত যাইলে হুর অলে বাছাবাছি গইত্তো ন। ইবা বাইট্টে, ইবা হালা, ইবা ধলা, ইয়ান ন হইবেল্লাই বেগ্গুনরে এক পজিশনত গরি দিবো। জন্নতর হুর অল আশা গরি বই থাইবো, আইয়্যো ভাইজান আইয়্যো, অনরে ফাইবেল্লাই বেহেস্তত এত কোটি বছর অপেক্ষা গরির দে, আজিয়ে অনরে দেখিলে চোখ ঠান্ডা অইয়্যে দে, আইয়্যো না অনরে ফাইবেল্লাই। এন হই বুগুল লই বাজাই, হুর গেলমান অলে আস্তে আস্তে হামরাও স্লোগান দি দিয়েরে লই যাইবো দে অনরে বেহেস্তর মইধ্যে। বড় গরি হঅ, সুবহানাল্লাহ। আঁর নবীয়ে ইমানদাররে জাহান্নামত্তুন ফইজ্জন্ত তুলি আনিবো, জাহান্নামত্তুন ফইজ্জন্ত তুলি আনিবো, সুবহানাল্লাহ। আর হদুনে বলে হইবো দে, "ও রসুল, আঁরারে ন নিবি?" হদে তুই হল্লি? ও রসুল হদে ওডা তুই হল, তুই ফল্লা তল্লা না? বুইজ্জো না? আজিও যদি এক্কানা ইয়া রাসূলুল্লাহ হইতাতি, তইলে তো ফার গরাই দিতাম। তুই দুনিয়াত ইয়া রাসূলুল্লাহ হইলি শিরিক বুলি হইলি। তুই দুনিয়াত নবী গায়েব ন জানে হইলি। তুই দুনিয়ার মাঝে নবীত্তে নিজের কল্যাণ করা তো, ফরর কল্যাণ করা তো দূরর কথা, নিজের কল্যাণ করতে সক্ষম ন। ইন হই হই বেড়ালি, তোরা এডে জাহান্নামত আবাদুল আবাদ থাক, তোরারে তুলি নইলে আর কেউ আইস্তো ন। ইন কি আঁই মিছা হইদ্দি না হাছা হইদ্দি? লন্ডনর ভাষণত হউগ্গই লেইক্কে দে, পরের কল্যাণ করা তো দূরের কথা, নিজের কল্যাণ করতেও সক্ষম। নবী নিজেরে ফার গরাইত ন বুলি হর। আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ। অথচ হাদিস শরীফত আছে, সৈয়দনা ওসমান জিন্নুরাইনে রেওয়ায়েত গইজ্জে। কি হইয়্যে? লা ইয়াশফাউ ইয়াউমাল কিয়ামাতি সালাসাতুন। হদে কিয়ামতর মাঠত তিন শ্রেণীর ব্যক্তি অলে সুয়ারিশ গরি বেহেস্তত নিত ফারিবো, জাহান্নামি অলরে জন্নতি বানাইত ফারিবো। আল আম্বিয়াউ, আঁর নবী নয় শুধু, সমস্ত নবী অলত্তে বেহেস্তি বানাইবার ক্ষমতা আছে। সুম্মা শুহাদা, যারা দ্বীনুল্লাহ শহীদ অইয়্যে, এই শহীদ অলত্তে ক্ষমতা আছে নিবেল্লাই। সুম্মাল উলামা, উলামা মানি উলামায়ে রব্বানি হক্কানি, যিনর ভিতরে বেলায়েত আছে, হযরত শাহ আলী রাজা রাদিয়াল্লাহু তাআলা আনহু, এডিল্লা আল্লাহর ওলি অলত্তে ক্ষমতা আছে, ইতারও দলে দলে, দলে দলে জাহান্নামীরে জন্নতি বানাইবার ক্ষমতা আছে। আচ্ছা, আল্লাহ নবী হর এক ডইল্যা, আল্লাহ হর এক ডইল্যা। তুই গাদ্দারি গরি হর আর ডইল্যা, ইবা হডিক্যা কথা? তোঁয়ার এলম ইন হত্তুন? এতাল্লা কতিগিন এলমে শয়তানি আছে, এলমে শয়তানি। এলমে শয়তানি ইউনে এডিল্যা গরিবো। যেন আদম আলাইহিস সালামরে সইদা গরিবাল্লাই হইয়্যে। ফেরেস্তা বেগ্গুন সইদাত ফরি গিয়ে। আল্লায় অর্ডার দিয়ে দে, শয়তানে ন গরে সইদা। ফেরেস্তা অল উডিয়েরে দেখে দে শয়তানে সইদা ন গরে। হদ্দে ভাই কিসা আলী? আঁরা দে শয়তানর বন্ধু ন অই, শয়তানর উত্তরসূরি ন অই। ইয়ানর শুকরিয়ার আরুগ্গা সইদা দঅ। দে। আঁরা তো নমাজর মধ্যে এক রাকাতর সইদা হবো। ফইল্যা সইদা অইয়্যে দে হুকমে খোদা, দ্বিতীয় সইদা অইয়্যে দে শুকরে খোদা। খোদার শুকর আদায় গইল্যাম দে ইয়া দুয়ো সইদা। মানে বুইজ্জন না? তই তুই সইদা ন গইল্যি কিয়া? শয়তান হদ্দে, خلقتني من نار وخلقته من طين। আঁরে তৈয়ার গইজ্যো দে আগুন দি, ইবারে তৈয়ার গইজ্যো দে মেডি দি। মেডি আর আগুন দুনু এক্কত্তর উঅরমিক্কা মেলা ফেলি, আগুন উঅরমিক্কা যায়, মেডি এমিক্কা আইয়্যে। তই নিচের মিক্কা আইয়্যে দে ইবারে উঅরমিক্কা যাই দিবে, সইদা গরে না। শয়তানর এলম দেখো নি হডিল্যা গটগইট্যে। এতাল্লাই হতগুনুত্তে এলমে শয়তানি আছে। এই এলমে শয়তানি দি মিছা মিছা বুঝাই সমাজর মাঝে ফেতনা সৃষ্টি গরে। এই মাজারত যাইলে সইদা গরে, মাজারত যাইলে সইদা গরে, শিরিক গুনা গরে, মাজারত যাইলে সইদা গরে। আচ্ছা, সইদা গরে দে এডে বেগ্গিন খারাপ। আবার এনে আন্ধারর ফরে, আন্ধারর ফরে বই যঅ গই দে খাইবাল্লাই, নরলি ফইয্যন্ত ফুরাইবাল্লাই, ইবা কি কথা? খাইবার সমত বেগ্গিন জায়েজ, অইন্য সমত বেগ্গিন নাজায়েজ। তাইলে গাঁ-আঁধারিত হনো তবরুক ন খাবাইবেন, বেল উডিলে খাবাইয়ুন। গাঁ-আঁধারিত খাবাইলে খাই ফেলাইবো। দারুল উলুমর এক মুহাদ্দিস আছিল, নাম ন হইর, মিডিয়ার যুগ। আবার শ্বশুরিলে আগাগোড়া এক হাতল কাতাল মাছর ডইল। ইবা তো ক্লাসত ফোয়ালে ফুছাল্লা, হুজুর, उर्स का तबर्रुक जायज़ है? नहीं बाबा, नहीं बाबा, बिदअत है, बिदअत है, बिदअत। তারফর দিন হযরত শাহ আমানতর ওরস অর। তে শাহ আমানতর ওরসর মইধ্যে ফইল্যা খানা দি ফেলাই দে খোদা ফইর অলরে। রাইত্যা ভর বাসন টাসন লই বই থাই দিন উরেরি। ফইল্যা ফইর অলরে খানা দি দে রে, ওই মুহাদ্দিস ইবা মাঝেদি ফইর অলর লই বই খাই ফেলার। ফাইল্যা ফইর অলত্তুন আনক টানি টানি ঢালের। খানা ইবার গো ফেট ন অইবো, আগাগোড়া গো ডোল ডোল। তই ফোয়া দুনু ওই দেইক্যে, হদে ওডা খালিয়ে বেদাত হই দে, হুজুর ইবা তো ফইর অলর কাতারত বই খার। হদে খাই ফেলক, তারফরে যাইয়ুম। খা শেষ অইয়্যে ডাক দিয়ে দে, ও বউক, আঁর বাজি খানা খানা বেশ অইয়্যে দে, উডিত ন ফারের দে। আত গলাই দি দে, তুন মিক্কা তোলে। খালিয়ে বেদাত হই দে, আজিয়া খাদ্দে ফইরর কাতারত। দারুল উলুমর মুহাদ্দিস খাদ্দে ফইরর কাতারত। আল্লাহ ইউনর দরজা হদ্দুর নিচে নিয়ে বালা চিন্তা গরি চঅ। তাইলে হইদ্দে খাইবার সমত হনো হায়া শরম নাই। ফতোয়া দিবার সমত আরে গালত ন বাজে, অররে অররে দি ফেলে দে ফতোয়া। শিরিক, শিরিক। আমি কিছু বুঝি না বললাম কি? শিরিক মানি বাজিলে শরিক অই দেরি, গোল্লগো বাজিলে শিরিক। তো ইতারা জামাই বউ বাজে দে, ইনো তো শিরিক। ফোয়াগানে জনম ন দিবো শিরিক ন গইল্যে, হঅ চাই। সালাতুন ইয়া مدینہ ہمیں پہنچا دے خدایا، کہ دیکھو خوب بدربار محمد۔ সালাতুন ইয়া। আঁরার রাঙ্গুনিয়া উগ্গা বাসা ফইর আছে। অনরা এক্কু যখন কে গেইন টিউনি। এবে গেইয়্যে গোসারা বাসা ফইর। এবে মাইজভান্ডারর 23 নম্বরর খলিফা এবে। এবের বাফর নাম আছিল দে উইসা ফইর। এবের ঘরদি আইস্যে দে এবে বাসা ফইর। তো এহন ইবে যিত বইস্যে, ইন মাঝে মাইনষে আইয়্যে দে, যে যিয়ানল্লাই আইয়্যে ইয়ান ফলের, যিয়ানল্লাই আইয়্যে ইয়ান ফলের। ঢাকদি ডাক্তারখানা, বড় ডাক্তার। কে ডাক্তারখানা ন যার, বেগ্গুন ফইরর কাছে যার। ডাক্তারে গোস্সা গরি ফইসা কামাই ন ফারের দে, হদে ফইর তুই যা গই, নইলে গরম ফানি ঢাইল্লুম। তে সাদর উত্তায় গরম ফানি ঢাইল্লি। উফ, উফ, উফ। জ্বলি যা, জ্বলি যা, জ্বলি যা, জ্বলি যা। ইবারে জ্বলাই ফেলান নি, ইবা হদ্দে জ্বলি যা, জ্বলি যা, জ্বলি যা। ইতার বংশর মাঝে বউত ডাক্তর অইয়ে, বেগ্গুন এনে অল্প বয়সত মরি যাগই। কি অইয়ে? হদ্দে বেগ্গুনর তো আঁতুড়ির মাঝে ফোঁচা লাইগ্যে। আঁতুড়ি খাই ফেলি। বংশটিয়া ডাক্তর অই মরি যাগই, ফঁচি যাগই। আঁরা দুয়ো তিন্নর জানাজা ফরছি, ইতার বংশর ডাক্তর। তো হইতাম চাইলাম জানো রে, ইবার হাছে একজনে চন্দন মাইক্কা তঅ লই আইস্যে, তঅ। এত্তে উক্কার ফচলন বেশ আছিল, ঠিক নে বেঠিক? একবারে অলি আল্লাহ অলে উক্কা খাইতো, বাদশা খায় দে এডিল্যা উক্কা বউত দূরে, নলি হুজুরর মুখত। খাদেম অলে চন্দন মাইক্কা তঅ দিয়েরে উক্কা দিয়ে। তে উক্কা খার, তঅ আইন্যে দেত্তুন। আমা, আঁরে এক্কিনি দোয়া গইজ্জো, আঁর ব্যবসা বাণিজ্য রাঙ্গামাটিত্তুন 90 মাইল উরে, লংগদু হয় দে এডে। আবার জানা আঁই যাইয়ুম গই দে, আঁরে এক্কিনি দোয়া গইজ্জো। তে হুজুর তার মিক্কা ন চার। উক্কা টানি হদ্দে, আজিয়া ন যাই তো, আজিয়া ন যাই। তুই ন যাইস আজিয়া ন হর। ইশারা ইঙ্গিত বেগ্গিন বুঝা ফরিবো। আজিয়া ন যাই তো, আজিয়া ন যাই। ও বাপ রে বাপ, দোয়া গইজ্জো। আঁই আজিয়া ন যাইলে আঁর ব্যবসা বাণিজ্য বেগ্গিন বাই যাইবো গই বাপ, আঁরে এক্কিনি দোয়া গইজ্জো, বদদোয়া ন গইজ্জো। আচ্ছা, গেইয়ে গই। এনে লংগদু যাইয়েরে নৌকাত্তুন উইট্টে কুলত, এ চাম্মু অলে খোঁড়া খোঁড়া দা দিয়েরে, ফাঁসাইত একবারে খোঁড়া খোঁড়া দা দিয়েরে তারে ঘিরি ফেলাইয়ে। এ চারি মিক্কাত্তুন খুবাইলে কেলা গাছর বউলির ডইল্যা টুরো টুরো গরি ফেলাইবো। তো এ তাতিক্কে গুজরি কাঁদিয়ে হদ্দে, বাপ, বাঁচা ফর, খালকুলত বই, লংগদু ডাকাইত অলে আঁরে ঘিরিবো দে ইয়ান দেইক্কো দে ন নে, আজিয়া ন যাই, আজিয়া ন যাই হইয়ো দে। ও বাবা, আঁরে বাঁচাও না, আঁই তো বেসাহারা অই গেলাম। এন হইয়েরে চোখ কাডি ফেলাইয়ে। হতক্ষণ বাদে চোখ খুইল্যে দে, দেখের দে দোনো দি ফাঁসাইত্তের বাঁধা বেগ্গুন পুলিশ। বেগ্গুন পুলিশ। মিয়া, আপনি কোথায় যাবেন? স্যার, স্যার, আমি কারবারির বাড়িতে যাব। কারবারি মানে জুম্মা অলর সর্দাররে কারবারি হয়। কারবারির বাড়িতে যাব। চলেন, আমরা দিয়ে আসি। কারবারি উঁচাইঙর তুলি দিয়ে, পুলিশ হডে গেইয়ে গই। জুম্মরে বেড়াই দিয়ে বউত কাইন্দে, মার ফেডর ভাই ডইল ভক্ত মহব্বত আছে দে। তুই তো হদে এদ্দুর দূরত্তু আইস্যোস, আগে খানা ফিনা খা। রান্না গরি খানা ফিনা খাইলু। খাইয়েরে হদে, থানার পুলিশে যে তোরে এত বড় সাহায্য গইজ্জে, চল পুলিশর কাছে যাই। তো পুলিশরে হয় দে, স্যার, অনরা যে আজি আঁরে এত বড় বিপদত্তুন বাঁচাইলেন, আঁই অনরারে কিছু বকশিস দিবার আইস্যি। হদে কবে? হদে আজকে দিনের 11টা বাজে। দের মিয়া, কি বলেন আপনি এগুলি? আমরা আজকে এক সপ্তাহ পর্যন্ত থানা থেকে বের হই নাই, আপনি কি বলেন এইগুলি? আমরা গেছিলাম এই সেই। আজকাল এগুন ইন হইবো না? হইবো দে, গেছিলাম তো, কি দিবেন দেন। আমরা এক সপ্তাহ পর্যন্ত, সত্য গেইয়ে গই দে দুনিয়াত্তুন। সত্য নাই। এনে নামাজ আছে, মসজিদও আছে। সত্য নাই। বেগ্গিন ভেজাল। খানা ফিনাতো ভেজাল, জবানতো ভেজাল, কাজ কারবারও ভেজাল। তো ইতারা ঘটনা ইন ভাঙ্গি হই। তহন তারা তই অলি আল্লাহ ইবারে চাইবার লাই, লেন্ডা ইবারে চাইবার লাই একবারে খাসি ছঅল দুয়ো ডঁর ডঁর ছা লই, নৌকা সাম্মাল লই, কর্ণফুলী দি আই, বাঁচা ফরিরে চাই। দেখের দে মানুষ লেন্ডা, নাকর শিন ফরের, অনি চুলো দাড়ি জাম্বুক্কে, কিন্তু ইবার ভিতরে এত নিয়ামত, ইবা লেন্ডা অইলেও, জাম্বুক্কে অইলেও, এইয়ত বইয়েরে, ইবা গোডা 200 মাইল উরে কি অর ইয়ান হইত ফারে, ফারে না ন ফারে? তে লেন্ডা ফরি খালকুলত বই যদি 200 মাইল উরে কি অর ইয়ান হইত ফারে, নুরুন নবী রওজা শরীফত থাই পৃথিবীর খবর ন রাখে? এই ইমান ইয়ান তো নাই। ইবা মরি গেইয়ে, ফঁচি গেইয়ে, গলি গেইয়ে, ফাড়ি গেইয়ে, ছিঁড়ি গেইয়ে, মরি গেইয়ে, ফঁচি গেইয়ে, গলি গেইয়ে, ফাড়ি গেইয়ে। বউত ইমানদার, কবর খুলিলে অদে অদে ফাআ যায়। কবর খুলিলে, এ চৈতন্য গল্লি ন আছে, চৈতন্য গল্লি? চৈতন্য গল্লি 10-15 বছর অইয়ে। কেরেং দিয়েরে উডেদ্দে, 12-13 জন ফাইয়্যে তাজা তাজা রক্ত দুঁ দি দি চিরচিরে। বেগ্গুন মরি ন যায়, ফঁচি ন যায়। তাজা থাকে, যেডিল্যা কবর শোয়াই দে এডিল্যা থাকে। রামগড় থানা, আঁই ওই আঁরার মুহাদ্দেস আউয়াল, আব্দুল হামিদ সাব। আঁই গত বছর গেইলাম এডে রামগড় থানা, ইন্ডিয়া বর্ডার একবারে অকুল ইন্ডিয়া কুলে। হুজুরর কবর দিয়ে নি, ওই সিনার উঅরে উগ্গা গাছর টেপ আইন্যা ফরে, top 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 গাত গরি ফেলি। তে খাদেমে ঠারি চাদ্দে, 4 বছর বাদে হঅর আইজো সাদা। তহন কবর খুলি ফেলি, কবর খুলি চাদ্দে আগাগোড়া লাশ ফরি রইয়ে, চামড়ার মাঝে দাগ উদ্দা ন লাগে, চোগর সুরমা অদে অদে রইয়ে, চুল দাড়ি বেগ্গিন অদে অদে, বড় গরি হঅ। ইবা 50 বছর হাদিস ফরাইয়ে, 50 বছর হাদিস ফরাইয়ে ইবা। ফইল্লার বছর যখন হাদিস ফরাইতো আইস্যি জামিয়াত, তখন আঁরা ফাজেলাত ফরির। জামিয়ার কিছু ব্রেনি ছাত্র অলে হুজুররে প্রশ্নর উঅরে প্রশ্ন, প্রশ্নর উঅরে প্রশ্ন, প্রশ্নর উঅরে প্রশ্ন। হুজুরে মারে মা, রাইত্তে ভর কিতাব সিনার উঅর লই ঘুম ন যায়। যতক্ষণ ঘন্টা ইবা ফরাইবার এলম হুজুরত্তে জোগাড় অইয়ে, তই আস্তে গরি হুজুরে ফজর নমাজ ফরি, সামান্য নাস্তা ফানি খাইয়ে ক্লাসত গেইয়ে গই। ক্লাস ইবা গরি, তই হুজুরে কিছু খাইয়ে। এডিল্লা এক মাস যেত্তে কষ্ট গইজ্যে, হুজুর আল্লামা সৈয়দ আহমদ শাহ শ্রীকুটি রাদিয়াল্লাহু তাআলা আনহু এক রাতিয়া মুহাদ্দিস আউয়াল শাহরে দেখা দিয়ে। আচ্ছা, মুহাদ্দিস সাব, অনর খোদাও রাজি, রসুলও রাজি অইয়ে, আঁইও অনর রাজি, বড় গরি হঅ সুবহানাল্লাহ। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, আহলে সুন্নাত ওয়াল জামাত, শাহেনশাহে মদিনা, শাহেনশাহে রে বাংলা হুজুর জনাবাস, رسد هر دم هزار هزار غلاما صلاتنا. آپ کی فرقت نے مارا یا نبی، اے دل ہوا غم سے دو پارا یا نبی صلاتنا۔ ما ہما محتاج تو حاجت روا، المدد اے غوث اعظم سیدا صلاتنا۔ بحق خواجہ عثمان ہارون، نظر کن یا معین الدین چشتی صلاتنا۔ بسم الله الرحمن الرحيم. اذهبوا بقميصي هذا فألقوه على وجه أبي يأت بصيرا. صدق الله العلي العظيم وصدق رسوله النبي الحبيب الكريم. رب صل وسلم وبارك عليه. আঁই কোরআন শরীফত্তুন 13 পারাত চাইর রুকুত্তুন উগ্গা আয়াত শরীফ তেলাওয়াত গইজ্যি। আল্লাহ যদি তৌফিক দেয়, এই আয়াতর মাতাহাত ওয়াজ তকরির গইজ্যুম, ইনশাআল্লাহ, অনরা দোয়া গইল্লে। তই এই পৃথিবী ছাড়িয়েরে জনাব বরকতুল্লাহ চৌধুরী সাব গেইয়ে গই। এই এলাকার যত মুরব্বি অল আছে, বেক্কুন আঁরারে ফেলাই গেইয়ে গই। আঁরাও যারা এক সময় ফোয়া ছিলাম, এহন বুড়ো অই গেই। আঁরাত্তু টাইম অইলে যন গই ফরিবো। দুনিয়াত কি কেউ থাইত ফারিবো না? ফারিবো না? ফাইতো না। সুতরাং যাইবার সমত কি লই যাইয়ুম? যাইবার সমত এ জাগা জবিন জোড়াই দি ইন লই যাইয়ুম না, ঘর বিল্ডিং গইজ্যি দি ইন লই যাইয়ুম? না, যাইবার সমত কিছু লই যাইত ফাইত্তাম ন। এক্কান দৌলত আছে, যাইবার সমত তোঁয়ারা যাইবো দে, ইয়ানরে হয় দে দৌলতে ঈমান। ইয়ানরে কি হয় যে? বুড়া বুড়ি অল যখন একবারে লাচার অই যাগই, মসজিদর ঘরে, তখন কেয়ারে দেইলে বেড়ায় কাঁদি উডে, হয় দে ভাই, যশকিয়াতি বউত গইজ্জি, আনোয়ারার জবিনত জন্মগ্রহণ গইজ্জি, বলকলও আছিল, যশকিয়াতি বউত গইজ্জি। এহন শরীলর বলকলও ফুরাই গিয়ে, বয়সও বউত অই গিয়ে, হন সমত ভাই আল্লাহর তলব গরে, এই সমত যাইয়ুম গই। কিন্তু ভাইরে, এক্কানা ইমানর সাথে যাইত্তারি ফান দোয়া গইজ্জো। হয় না ন হয়? এ হতা হনিক্কা হইয়্যে না? আঁই 10 দন জবিন জুরাই, 5 দন আঁর ফুজি অলরে দি যাইর, আর 5 দন দলা মোছা গরি কবরত নিত্তারি ফান এক্কানা দোয়া গইজ্জো। এইল্লা কে হইয়্যে না? দুনিয়ার দৌলত দুনিয়াত থাকিবো। আঁই অদ্দে অনে লই যাইয়ুম দে উয়ার এক্কান ইমান। কি লই যাইয়ুম দে? তে এই ইমান হারে হয়? ইমান্নান লইয়েরে মাইনষে গবেষণা ন গরে। নোয়াজ লই গবেষণা গরে, রোজা লই গবেষণা গরে, হজ জাকাত লইয়েরে গবেষণা গরে। কিন্তু ইমান লইয়েরে গবেষণা ন গরে। অথচ ফাঁচ ফরজর এক ফরজ ফইল্যা ইমান। ফইল্যা কি? তারপর নামাজ, তারপর রোজা, তারপরে হজ, তারপরে জাকাত। তে এই ইমান্নান লইয়েরে কেউ গবেষণা ন গরে। এতাল্লাই ফইল্যা সবক অইলদে ইমান হারে হয়। ইমান শব্দর অর্থ বিশ্বাস। ইমান শব্দর অর্থ কি? বিশ্বাস। তো আল্লাহরে বিশ্বাস গরনর নাম ইমান ন। আল্লাহরে এন্দুয়াও বিশ্বাস গরে। আঁই এক ট্যুর লই মরিয়মনগর চমুনি, গাড়ি ন ফার, রাইতর 12টা বাইজ্জে। জোয়ান কি আছিল? তই উয়াইজ্জে দিলাম দে, আঁই অদ্দে টইজ্জে দুইজন। উগ্গো মুলই, উগ্গো টউর। তই হইদ্দে ভাই, 10-12 মাইল যন ফরিবো, গাড়ি ঘোড়া নাই। চলো, দোনোজনর ধর্মীয় আলোচনা গরি। আলোচনা গইত্তে গইত্তে আশা গরি ফথ ফুরাই যাইবো গই। তারে ফেলাই আঁই আরো 2.5 মাইল যাইয়ুম। আচ্ছা। ফইল্যা নম্বরত হতা অইলদে, আচ্ছা, তোঁয়ারা খোদারে বিশ্বাস গরো না? হদ্দে খোদারে বিশ্বাস গরি, খোদা সৃষ্টিকর্তা। তই তোঁয়ারা কেয়াঙর মইধ্যে খোদা বানাইয়্যো দে কিল্লাই? হদ্দে নয় ভাই, ইন অইলদে খোদার প্রতিচ্ছবি। তই হদ্দে ছোড ছোড খোদা ইন দেইলে বড় খোদার হতা মনত ফরে। তারা আঁরে টইজ্জে যা হইলে রে। ছোড ছোড খোদা ইন দেইলে বড় খোদার হতা মনত ফরে। কিন্তু বড় খোদা যিবা আসমানত আছে, লামকানত আছে, ইবারে আঁরা বিশ্বাস গরি। তইলে এ খোদারে বিশ্বাস গইজ্জে না ন গরে? তে এতাল্লাই কি ইমানদার অইত ফাইজ্জে না? উয়ার উয়ার নবীরেও বিশ্বাস গরন ফরিবো। আঁরা ছোড হালে ফোরকানিয়া মাদ্রাসাত যেত্তে ফইজ্জুন, সবক দেয়া শেষ অইলে গুরা গুরা ফোয়ারে হুজুর থিয়া গরাই ডেইলি উগ্গো উগ্গো কলমা শিখাইতো, অয় না? তো আরেক দিন উগ্গো কলমা শিখাদ্দে, আমানতু বিল্লাহি ওয়া মালাইকাতিহি ওয়া কুতুবিহি ওয়া রুসুলিহি ওয়াল ইয়াউমিল আখিরি ওয়াল কদরি খাইরিহি ওয়া শাররিহি মিনাল্লাহি তাআলা ওয়াল বা'সি বা'দাল মাউত। ইবারে হদ্দে ইমান মুফাসসাল। আর তার মানে আঁরা আল্লাহর উঅরে ইমান আন্নি, নবীর উঅরে ইমান আন্নি, ফেরেশতা অলর উঅরে ইমান আন্নি, আসমানি কিতাব অলর উঅরে ইমান আন্নি, এবং আঁরার তকদিরর ভালা মন্দর উঅরে ইমান আন্নি, মরণর ফরে কবরত্তুন আবার উইট্টুম দে, ইয়ানর উঅরেও ইমান আন্নি। সুবহানাল্লাহ। হতিক্কানির উঅরে ইমান আনন ফরছে। ওবা ন লইজ্জো। এ গুরা গুরা বাচ্চা অনরে সরাই দিয়ো। না, ইবা ন বুঝের, ইবা প্রতিবন্ধী মানুষ। ইবা আর জন লই খেলা হাত দেরি, ন বুঝের। ওই। ফইল্যা ওয়াইজ বুঝি লইন, আঁই উঁচু লইদ্দি। উঁচু খোয়াইশা গরি লই ফেলে তাইলে, অর রাইস অই ফেলিম ইনশাআল্লাহ। এক্কানা উঁচু খোয়াইশা গরি লইতাম, সুযোগ দন। বুঝছেন না? তইলে আল্লাহর উঅরে ইমান আনন ফরিবো, নবীর উঅরে। তইলে আল্লাহর উঅরে ইমান আনিলে, নবীর উঅরে ইমান আনিলে, কলমা ফরি ফেলিলাম, ফরিলে, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এহন আঁরা নবীর উঅরে ইমান আনিয়া কলমা ফইজ্জি। হদ্দে এদ্দুর তো অনে ইমানদার অই ন ফারো। ইমানর তিন ভাগর এক ভাগ অনে অ্যাডভান্স অইয়ন। মুখে কলমা ফরিলেন, তার মানে আল্লাহর নবীরে অনে স্বীকৃতি দিলেন যে মুহাম্মদ সাল্লাল্লাহু আলাইহি সাল্লাম ইবা আল্লাহর প্রেরিত রসুল, ইয়ান অনে স্বীকৃতি দিলেন ইয়া। তিন ভাগর এক ভাগ আগুয়াইলেন। দ্বিতীয় ভাগ কি? হদে যে নবীর কলমা ফইজ্জি, এই নবী ইবার আপাদে মস্তক আল্লায় যেতিক্কিন মোজেজা দিয়ে, আল্লায় ইবারে যেতিক্কিন আধ্যাত্মিক ক্ষমতা দিয়ে, ইন বেক্কিনরে বিশ্বাস গরনর নাম অইয়ে দে ইমান। ইয়ান হদে তসদিক বিল জানান। কলমা ফইজ্জি দে ইবারে হদে একরারু বিল লিসান। জবানে কলমা ফইল্লাম। তসদিক বিল জানান, কলবর ভিতরে নবীরে সমস্ত নিয়ামত সহ, নবীর গুণাবলী সহ, নবীর সিফত ঔসাফ বেক্কিনরে আঁই বিশ্বাস গরনর নাম ইমান। সুবহানাল্লাহ। আচ্ছা, এবার আইয়ুন। এই নবীর কলমা ফরইন্যা ফাইবেন বেক্কুন। যেট্টা ফেরকা আছে, বেগ্গুন নবীর কলমা ফরে, ফরে না ন ফরে? কিন্তু নবীর বিশ্বাস গরনর বেলা কি বেক্কুন এক অইন্যা না? না। এবেলা চঅ, বিশ্বাস গরনর বেলায় বেগ্গুন এক অইন্যা, কলমা ফরনর বেলায় বেগ্গুন এক অইন্যা? এক অক্ষরও বাদ ন দে। আরো কারিগরি সুন্দর গরি ফরে। কিন্তু বিশ্বাস গরনর বেলায় বেগ্গুন এক অইন্যা না? আচ্ছা, অনরা হন চাই, রসুল আঁরা হইজ্জি ইবা সশরীরে মেরাজ শরীফ গেইয়ে। মেরাজ শরীফ গেইয়ে দে ন, বরঞ্চ আল্লায় নিয়ে দে। অয় না? ওবা অয় না? তো ইয়ানরে অনরা বিশ্বাস গরন না ন গরন? গরি। আঁরার ডইল্যা আর হদুগুন দাড়িওয়ালা, টুপিওয়ালা, ঢিলাওয়ালা, কুলুবওয়ালা, আজানওয়ালা, একামতওয়ালা, নমাজওয়ালা আছে দে। ইতারা হদে না, অসম্ভব। সশরীরে কেনে লামকানত যাইবো? তো হদে না, স্বপনত গেইয়ে দে স্বপনত, ঘুমুত গেইয়ে দে ঘুমুত। ইয়া বিশ্বাস গইজ্জে না? তা ইন হইলে হদে ইবা গাইল দে। আঁই কিল্লাই গাইল দিতাম, আঁরা টিঁয়া ফইসা দি ওয়াজ গরিবেল্লাই আইন্যু। হডে আঁরা বাড়ি, হডে আনোয়ারা। হদ্দুর লাম্বা ফথঘাট। আঁত্তু কি ডর একবারে নাই নি? গাইল কেনে দে? কিন্তু আঁর ফিছেদি এক্কান বন্যা আছে দে গাইল দে। আইনে? কিন্তু ওয়াজ গইত্তাম বুলি, আঁই 2 ঘন্টা গরনর ফর হদে, "হুজুর, আরেক্কিনি, আরেক্কিনি।" গাইল দিলে আরেক্কিনি হয় না? তইলে রসুলর কলমা ফরনর বেলায় বেগ্গুন বরাবর, কিন্তু নবীর কলমারে বিশ্বাস গরনর বেলায় বেগ্গুন। যেন আঁরা অনরার আকিদা অইলদে, রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম উম্মতর লয় দেহা গরিবেল্লাই কবরে কবরে যায়। যায় না? কিন্তু অনে আঁই আঁর ডইল্যা দাড়িওয়ালা, টুপিওয়ালা, ঢিলাওয়ালা, কুলুবওয়ালা, আজান একামতওয়ালা হদ্দে কবরত কেনে যাইবো? অসম্ভব। এডে কি তোঁয়ারা কবরত গলিবেল্লাই উগ্গা ফডাইজ্জো না ওবা? গলইলে হুন্দি? তো হদে নবীর ফটো যায় দে কবরত, নবীর ফটো। সশরীরে নবী যাই ন ফারে বুলি হর, ফটো যায় বুলি হর। আর হাদিস শরীফত আছে দে, ما كنت تقول في هذا حق رجل। রজুল শব্দর অর্থ কি ফটো না? ফটো মানে তো সুয়রুন বা সুরতুন। হয় না? সুরত মানে ফটো। এডে তো রজুল হর হাদিস শরীফে। ইয়া হাদিস মিথ্যা অইয়ে দে না? ওই বেড়াইতে দাও না। কি কইতে চাও? রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম কবরে কবরে যাই ন ফারে, নবীর ফটো যায় দে ফটো। তইলে ইয়া নবীরে বিশ্বাস গইজ্জি নে? ন গরি। তো নবীরে বিশ্বাস ন গইল্লে ইমান অইবো না? অইতো ন। আচ্ছা, আঁরা অনরা হইদ্দি, রসুল ইবা নূর, ইবা মেডি ন, ইবা আঁরার ডইল্যা বশরি সুরতে দুনিয়ার মইধ্যে বসবাস গরে দে। ইবা যেত্তে আসমানি জগতত যায়, এত্তে বশরি বেলাটার খুলিয়েরে মলকি সুরত লয়, ফেরেস্তার সুরত। হদে ফেরেস্তা অলর জগৎ যেত্তে ফার অই যায়গই, এত্তে রসুল ইবা নুরি সুরত লয়। বড় গরি হও সুবহানাল্লাহ। এ সৈয়দনা জিবরিল আমিনে হদ্দে, جبریل امین بھولا وہی راز کھلا ہے، جو شکل محمد کا وہی نور خدا ہے۔ সুবহানাল্লাহ। তইলে ইবা সুরত বদলিবার ক্ষমতা আছে। নবীত্তে সুরত বদলিবার। এডে মাহফিলর মইধ্যে ফেরেস্তা আইস্যে। ফেরেস্তা। কিন্তু আঁরার হাঁদত ফেরেস্তা আছে না নাই? ইয়ান বিশ্বাস গরন ন ফরিবো? ফেরেস্তা আইস্যে। হদে ফেরেস্তা নূর। কিন্তু ইতারা নুরি সুরত আইলে এই বরকতুল্লাহ চৌধুরী সাবর মাহফিলর বেগ্গুন আট ফিলে মরি যাইবো, নুরি ইন দেখিয়েরে। হদ্দে ইতারা মাইনষর হাছে যখন আইয়ে ফেরেস্তা অল, তখন বশরি সুরত লইয়েরে আইয়ে। মাইনষর সুরত লইয়েরে আইয়ে। চাইয়ো। তইলে ফেরেস্তা অলে সুরত বদলিত ফারে দে, কিতাবে ইবা ফাজেলাত ফরায়। নাম অইয়ে দে মেরকাত। লেইক্কে দে আল্লামা সাদউদ্দিন তফতাজানি আলাইহির রহমতে। হদ্দে আল মালাইকাতু নুরিয়ুন, ফেরেস্তা অল বেগ্গুন নূর, ওহুম ইয়াতাশাক্কালুনা বিআশকালিন মুখতালিফা। ইতারা বিভিন্ন সমত বিভিন্ন সুরত বদলিত ফারে। হদ্দে এই মাহফিলত জিন অল আইস্যি। এই মাহফিলত হন আইস্যি? জিন আইস্যি। কিন্তু জিন অল অইদে আগুনত তৈয়ারি। আল জিন্নিয়ু নারিয়ুন। জিন অল আগুনত তৈয়ারি। ওহুম ইয়াতাশাক্কালুনা বিআশকালিন মুখতালিফা। জিন অল সুরত বদলিত ফারে। ফেরেস্তায় সুরত বদলিত ফারে। জিন অল সুরত বদলিত ফারে। যেবা নুরত্তুন ফেরেস্তা তৈয়ার অইয়ে, ইবা সুরত বদলিত ন ফারে? তে আঁই অনে হইদে না, ইবা আঁরার ডইল্যা সাধারণ মানুষ, ইবা আঁড়ত গেইয়ে, গাঁড়ত গেইয়ে, বিয়ে গইজ্জে, শাদি গইজ্জে, ফোয়া অইয়ে, ছঅ অইয়ে, এই বট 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 বট। বুঝিলে ইয়া বইন ফুত? মরণ বেগ্গুনর আছে। ইমান লই যাইত ফাইল্লে বেহেস্তর গ্যারান্টি আছে। আর বেইমান অই যাইলে জাহান্নামর দরজা খুলি রাইক্যে। আর রেগলিত গি ফারিবে। ইমান অইয়ে দে নবী। রসুল অইয়ে দে ইমান। এতাল্লাই বিশ্বাস গরিবে। আঁরা হইদ্দে রসুল এলমে গায়েব জানে। অর্থাৎ অদৃশ্য জ্ঞানর মালিক। রসুল অদৃশ্য জ্ঞানর মালিক। মদিনা শরীফ বইয়েরে পৃথিবীর খবর রাখে। পৃথিবীর খবর রাখে। কিন্তু হদ্দে না, নবী গায়েব জানিলে শিরিক অইবো। গায়েব জানে দে খোদায়। আচ্ছা, খোদায় গায়েব কিল্লাই জাইনতো? খোদা তো খোদায় গায়েব। খোদা হনোদিন জাহের অইয়ে না? আঁরার হাছে হনোদিন আইস্যে না? আঁরা তো কোরআন শরীফর আয়াত আছে দে, ইউমিনুনা বিল গাইবি। আঁরা আল্লাহর উঅর ইমান আনি দি অদৃশ্য খোদার উঅর। যেবারে হনোদিন ন দেখি, এডিল্যা খোদার উঅর আঁরা বিশ্বাস গরিয়েরে ইমান আনি। তো খোদা তো খোদায় গায়েব, আবার খোদায় গায়েব জাইনতো কিল্লাই? গায়েবি কথা যেবা হয়, ইবা এনে গায়েব জানে, যেন নবিয়্যুন শব্দর অর্থ গায়েব কি খবর দেনে ওয়ালা। তইলে যেদুক্কুন নবী আছে, বেগ্গুনে আঁরা ন জানি দে অজানা কথা এন আনিয়েরে আঁরারে জানাইয়ে, ঠিক নে বেঠিক? তাহলে নবিয়্যুন শব্দর অর্থ গায়েব কি খবর দেনে ওয়ালা। তো নবী যদি গায়েব ন জানে, তইলে আঁরা হডিল্যা উম্মত অইলাম, যে নবীরে আল্লায় জানে বুলি হর, আঁরা ন জানে বুলি হইর। তে আঁরার ডইল্যা ডামিশ উম্মত, ইয়েন দাবি গইল্যে উম্মত অইবো না? এতাল্লাই নমাজ, রোজা, হজ, যাকাত ইন ইমান ন, ইন অইদে আমল। ইন অইদে আমল। ইমান থাকিলে আমল কবুল অইবো, ইমান ন থাকিলে হনো আমল। চেট্টা ফারি বইয়ো ভাই, বেশিক্ষণ বইয়ন ফরিবো তো, ওই দুলোয় বইয়ি দে এডিল্যা চেট্টা ফারি বইয়ো, বইয়ো। যারা দোজান অই বইস্যো, হষ্ট লাইবো, আঁই বেশিক্ষণ ওয়াজ গইজ্জুম, এডে হষ্ট লাইবো, চেট্টা ফারি বইয়ো। তইলে আল্লাহর পেয়ারা রসুলরে বিশ্বাস গরনর নাম অইদে ইমান। ওই চতুর্থ শ্রেণীর ফোয়া অলত্তে ফুছার ল, ইতারারে ইস্কুলর মইধ্যে ফুছার ল দে অবস্থা, ইমান অর্থ কি? তে ফোয়াইনে লেখে দে বিশ্বাস। ইমান অর্থ বিশ্বাস। তইলে আঁই বিশ্বাস গরন ফরিবো যে নবীরে, ইবা আল্লাহ ইবারে আধ্যাত্মিক ক্ষমতা দি, আপাদে মস্তক বেয়াগ্গিন এই ইবারে আল্লাহ ক্ষমতা দিয়েরে ফাঠাইয়ে, ইনাতে বিশ্বাস গরিবো। ইবার গোলাম হযরত মহিউদ্দিন সৈয়দনা আব্দুল কাদের জিলানী রাদিয়াল্লাহু তাআলা আনহুরে বলে 24,000 কেরামত দিয়েরে আল্লাহ দুনিয়াত ফাঠাইয়ে। তইলে ইনরে নবী অলর মোজেজারে বিশ্বাস গরন, অলি আল্লাহ অলর কেরামতরে বিশ্বাস গরন, ইন ইমানদারর হাম। কার হাম? ইমানদারর হাম। আঁই নবীয়ে ন মাইন্যুম, অলিয়ে ন মাইন্যুম, বরঞ্চ আঁই উল্টা পাল্টা হতা হইয়ুম, মাজারত যাইলে শিরিক গুনাহ, মাজারত যাইলে সইদা গরে, এইসব মিছা হাছা হতা হই সমাজর মইধ্যে ফেতনা সৃষ্টি গইল্যে খোদার কহর আর গজব ছাড়া আর কিচ্ছু অইতো ন। আমার হতা বুইজ্জন না? এতাল্লাই এই নবী অলি অলরে বিশ্বাস গরিবেন, ইন আল্লায় দুনিয়াত ফাটাইয়ে দে, এই সুন্দর গরি ইমানরে রক্ষা গরি চলিবেন। সাহাবা অলে নূর নবীরে হডিল্যা বিশ্বাস গইজ্যে, যারা আঁরার পথ প্রদর্শক, যারা আঁরার রহনুমা, এডিল্যা জলিলুল কদর সাহাবা অলে নবীরে হডিল্যা বিশ্বাস গইজ্যে, চাইয়ো। উজুরে উজু বানার। তে তলদি ফানি or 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 ফরের। হডে জানন নি? সুলহে হুদাইবিয়ার ফারত। হুদাইবিয়ার ফারত। Funny or or ফরের। সাহাবা অলে যাইয়েরে তলদি আত গলাই দি, আত গলাই দি ফানি লদ্দে ইয়া। কেয়াই লইয়েরে মুকুত মাজার, কেয়াই সিনাত মাজার, আর কেয়াই ফানি ন ফাই দে, যিয়ানদি ফানি ফইজ্যে, ইয়ানদি ভিজে মেডি বেড়াই বেড়াই আত মারের, আত মারি মারি কেয়াই মুকুত মাজার বরকতর লাই, কেয়াই সিনাত মাজার। আর যারা উজুরর ভিজে মেডিয়ে ন ফায়, ইতারা উজুরর আশেপাশে গালর বলে না আ গরিয়েরে নবী উজু চাই থাইক্যে। হনো সময় নবী এক্কিনি থুতু মুরক ফেলাইলে, ইন মেডিত ফরিবেল্লাই দিতাম না। রসুলে পাকর থুতু মুবারক হাইবেল্লাই, গাল মেলিবেল্লাই সুযোগ ন ফাইয়ুম দে। আগে গালরে মেলিয়েরে প্রস্তুতি থাইক্যে, বড় গরি হঅ সুবহান। তাইলে সাহাবা অল নবীরে হত আদর গইজ্যে, হত বিশ্বাস গইজ্যে, হত ভালোবাইস্যে। এডিল্যা উগ্গা সাহাবা ঘোড়া চলাইয়ে দে, ঘোড়ার ধুল লইয়েরে বলে এক ফাল্লাত দিলে, পৃথিবীর অলি আল্লাহ বেগ্গুন এক ফাল্লাত দিলে অইন্য অইতো ন। এডিল্যা সাহাবা অলরে ফইজ্যন্ত কিছু কিছু নতুন নতুন ইসলাম খাতুর ফোয়া অলে বিশ্বাস ন গরে। হদ্দে সাহাবাগণ সমালোচনার পাত্র থেকে মুক্ত নন। সাহাবাগণ মেয়ার ইসলাম নহে, অর্থাৎ ইসলামের মেরুদণ্ড নহে। তো ইসলামর মেরুদণ্ড কি সেগুন গাছ অইবো দে না? ওয়া ইন খেয়াল গইজ্যো হতা। ইন বেগ্গুনত্তু ফোয়া লাইগবো ন, ইন যারাত্তু ইমান আছে ইবাত্তু ফোয়া লাইগবো দে। না বলে কিয়া? আঙ্গুর বেগ্গুনত্তু ফোয়া লাগে। মগর জ্বর উইট্টে দে ইতাত্তু কি আঙ্গুর ফোয়া লাগে না? তিতা তিতা লাগে। সালাতুন ইয়া। ও চা গরো, চা গরো। হুজুররে এক্কানা চা দও। আরেক্কিনি দরুদ শরীফ ফরন, সালাতুন ইয়া। বরকতল্লাই। খেয়াল গইজ্যো হতা। আগর জমানার নবী অলর ভিতরে সৈয়দনা হযরতে ইয়াকুব আলাইহিস সালামর বেটা ইউসুফ আলাইহিস সালাম। বড় জলিল কদর পয়গম্বর ইউসুফ আলাইহিস সালাম। যিবারে হইয়ুম আস্তে ধীরে। ইউসুফ আলাইহিস সালাম এই ইবারে, ইউসুফ আলাইহিস সালামরে আততো ভাই অলে বনভোজন হাইবো হই লই যাইয়েরে কুয়ার মইধ্যে ফেলাই দিয়ে। একবারে 70 ফুট গভীরে কুয়ার মইধ্যে ফেলাই দিয়ে। ফেলাইয়ে ফেলাইয়ে আত ঠেং বাঁধিয়েরে ফেলাইয়ে। একবারে অচল গরি ফেলাইয়ে। মুখ বাঁধি ফেলাইয়ে, আওয়াজ গরি ন ফারে ফান। লামকানর খোদা ডাক দিয়ে, ও জিবরিল, তোত্তু যেতেক্কান ক্ষমতা আছে, এতেক্কান ক্ষমতা ব্যয় গরিয়েরে জবিনত যা। ইউসুফ আলাইহিস সালাম কুয়ার তলত ফরিবার আগে আগে তুই নুরানি বুকর ভুতর লইয়েরে মিশরর রাইজ্যত লই যাইয়েরে হনো এক জাগাত মইধ্যে রাই দিস। জিবরিল, আঁর ইউসুফরে উলঙ্গ গরি ফেলাইয়ে। তুই হনো মিক্কাত্তুন এক্কান হোঁচ তোয়াইয়েরে ইউসুফরে ফর্দা গরি দিস। বড় গরি হঅ, সুবহানাল্লাহ। ফর্দা গরি দিস। দিয়ে ফেলাইয়ে, রাই ফেলাইয়ে। ইতারা ডাক দের, "ও ইউসুফ!" ন মাতে। "ও ইউসুফ!" ন মাতে। তিনবার ডাক দিয়ে। তই উগ্গোর উগ্গো তালি বাজাই বাজাই হদ্দে, না, শেষ। যে আশায় আইস্যিলাম, এই আশা ফুরন অইয়ে, ইউসুফ মরি গিয়ে। কিন্তু ইউসুফরে আল্লায় মইত্য দিয়ে না? ন দে, লই গেইয়ে গই। এডে এই মিশর রাইজ্যত ইউসুফ আলাইহিস সালামরে আল্লায় দয়া গরি, মায়া গরি, তরক্কি দেতে দেতে, উন্নতি দেতে দেতে, এমনকি মিশরর রাইজ্যর বাদশার চেয়ারত বোয়াই দিয়ে। আল্লায় ফারে না ন ফারে? وتعز من تشاء وتذل من تشاء بيدك الخير. تؤتي الملك ممن تشاء وتنزع الملك ممن تشاء. আল্লায় কিয়ারে বাদশাহী দিত ফারে, আল্লায় চাইলে কিয়াত্তুন বাদশাহী হারি লইত ফারে। চেয়ারত বোয়াই দিয়ে। যেই তারিখে ইউসুফ আলাইহিস সালাম চেয়ারত বইস্যে সংসদত, এই তারিখ অইতে বলে দেশ ইয়ানর মইধ্যে খাইরে বরকত শুরু অইয়ে। ওঁডে বাইচ্চা দিতো দে উগ্গুয়া, ইয়া দেদ্দে দুয়ো, ছঅলে দিতো দে দুয়ো, ইয়া দেদ্দে চাইরগুয়া। অয় না? পশু পক্ষী অলে বাইচ্চা বেশ গরি দের। গাছর মইধ্যে খাজুর ধইত্তো দে 1 টন, ইয়া ধরেদ্দে 2 টন, 3 টন। অর্থাৎ এডিল্যা বরকত অইতে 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 মিশরত দৌলত ঠালাই গিয়ে গই। তে এই দৌলত কেন গরিবো? হদ্দে আল্লায় রিজিক দিয়ে দিন মুসলমান অলর হক, পার্শ্ববর্তী রাষ্ট্ররে খবর দি। বান্দত ইহুদি নসারা আইয়ুনে সাগরত ফেলাই দে, তো আঁরারে ন খাবায়। আনা কথা বুইজ্জন না, ইহুদি নসারা আইয়ুনে। পার্শ্ববর্তী রাষ্ট্ররে খবর দিয়ে, অনরা আঁরার লয় ব্যবসা গরো, যে মালর দাম 1 টিয়া অনর দেশত, ইয়ান আঁই লইয়ুম দে 8 আনা, আইয়ো। তখন ইউসুফ আলাইহিস সালামর ভাই বেগ্গুনে খবর ইয়ান আগদি ফাইয়্যে। কারণ ইয়াকুব আলাইহিস সালামর ফোয়া আরো 10 নোয়াসা না আতত ভাই। এই ইন খবর ফাইয়্যে। খবর ফাই উঁডরে লই 100 উট লইয়েরে মিশরত ফোঁইছ্যে। ইউসুফ আলাইহিস সালামরে দেখিলেও তারা ন চিনের ক্যা, ইউসুফ যেবে ইবে তারা মারি ফেলায়। ইবা আরেগ্গুয়া এডিল্যা সেকেলে সুরত আল অইলে অইবো দেরি। কিন্তু ইউসুফ আলাইহিস সালামে তারারে চিনে না ন চিনে? দরদার গরি মাল ভর্তি গরের। তে হদ্দে, অনরা হন দেশত্তুন আইস্যুন? হদ্দে ফলানা দেশত্তুন। আইচ্ছা, অনরার বাফর নাম কি? হদ্দে আঁরার বাফর নাম হযরত ইয়াকুব আলাইহিস সালাম। আছে না আইজো? হদ্দে আছে। তো হন অবস্থাত আছে? হদ্দে একবারে চোগত জুতি গিয়ে গই, আঁধা অই গিয়ে। এই হিসাবে হনো বতে ঘরত গলে নে এলে কষ্ট গরি এই ভাবে আছে। হদ্দে অনরার ভাই আর নাই? হদ্দে আরেগ্গুয়া ভাই আছে, ইবার নাম বনিয়ামিন, ইবা আঁর বাফরে ঘরত গলায়, ঘরত্তুন নেলায়, আঁর বাফর খেদমত গরে। হদ্দে আইচ্ছা, তে আঁরত্তুন মাল লইয়েরে বেচিলি, অনরা অবশ্য ডঁর মানুষ অইবেন ইয়ান আঁর জানা আছে। তে আরেগ্গুয়া ভাই ইবারে এক্কা গরিব বানাই ফেলাইতেন। ইবারেও আঁরার লই আইস্যুন, আগামীবারত আসতে আঁই মালরে আরো সস্তা গরি দিম। বড় গরি হও সুবহানাল্লাহ। তখন তারারে মাল টাল দিয়েরে ভালা গরি খানা ফিনা খাবাইয়র। নবী অল তো ফইয়াজ, অলি অল ফইয়াজ, ইনে গেছা খাবাই দে নঅলে, জমাইলে তো বউত টিয়া অইতো। বছরকা বছর ওরস খাবার, মাইনষরে খাবার, খাবার নান নবী অলর সুন্নত। খাবাইত ফারন বড় উত্তম জিনিস। খানা দানা খাবাইয়র উগ্গুয়া উগ্গুয়া হদ্দে, ভাই, বউত বাদশা দেক্কি, এডিল্যা দয়ালু বাদশা তো ন দেইয়ার। দেখন নি কি সুন্দর গরি খানা ফিনা খাবাই দিল আঁরারে, মাল টালও দি দিল, গেইয়ে গই। বনিয়ামিনরে বউত বুঝাই সুঝাইয়েরে বাফরে লই আইস্যে। ওদিনর ডইল্যা খানা ফিনাও দিল, উঁডর বোঝাই গরি দিল। যাইতগই সময় হদ্দে, অনরার লয় এক্কান কথা হইতে যেমনি। হদ্দে কি? হদ্দে অনরা গতবার আইস্যিলেন দে, লাভ অইয়ে না? হদ্দে যথেষ্ট লাভ অইয়ে। হদ্দে আঁর তো ভালা লাইগ্যে, আঁর সংসদর হনো কিচ্ছু ক্ষতি ন অয়। ইবারর মইধ্যে হইতাম শরম লাগের, অনরা এজাজত দিলে হইম, হঅ অসার। হদ্দে সংসদত উগ্গুয়া সোনার ফিয়ালা আছিল, জিনিস ন ফাইর। ভুলক্রমে হনে অনরার বস্তা ভুতর গলইয়ে নি, এক্কানা চেক গরি চাইতে যেমনি। অসার, ফারিবেন অসার। একবারে ভালা মতো চঅন, অনর ডইল্যা ভালা মানুষ পৃথিবীত ন দেকি। তো বাছতে বাছতে চাতে চাতে ফাইয়ে দে বনিয়ামিনর বস্তা ভুতর। তো একবারে লজ্জিত অইয়েরে হদ্দে, হইতাম শরম লাগের। অনরার ছোড ভাই যিবা আইন্যন, ইবার বস্তা ভুতর ফাই। তো কেন গইজ্জুম সে এহন? এবারে হোয়ালত মাঝে জান মারি মারি হদ্দে, স্যার, এই কথার লাই ইবারে হনো মিক্কা ন নিদি। ইবা যেডে যায় এডে আল্লারে। ইবার ভাই উগ্গুয়া আছিল এডিল্যা আল্লাইত্তু দে। ইবারে হনো মতে কুয়া ভুতর হজম গইজ্জি, স্যার। ইবারে হনো ঢং গরি ন ফারির দে, স্যার। ধর্মর ঢোল অনে অনে বাজে, ঠিক নে? কেতে বাজাই দেওন ফরে না? ইয়া মনর হতা হইয়ে না ন হয়? ইবার ভাই উগ্গুয়ারে হজম গইজ্জে বুলি তারা হর। আচ্ছা, আচ্ছা যাক, ইবারে হজম গরি ফেলি ফুরই গিয়ে। ইবারে কেন গইজ্জুম? হদ্দে, ও স্যার, ইবারে আরা গরি ন মাইজ্জো নি, একবারে আজীবনল্লাই জেলখানাত গলাই দো। ও ঠিক আছে, অনরা বিচার গইজ্জন তো? হদ্দে, এই পুলিশ, ইবারে ধরো, জেলখানাত লই যও গই। জেলখানাত যেত্তে লই যার গই, কাঁদি কাঁদি হদ্দে, ما أنصفتني علي يا ربي। ও খুদা, আঁর উঅর হন্ডইল্লা ইনসাফ গইল্লা দে, আঁর মাত্তে দুগুয়া ফোয়া, উগ্গুয়ারে তারা আগে হজম গরি ফেলি বুলি হর। আজিয়া আঁরো এই দেশত ব্যবসার প্রবন্ধি আনিয়েরে, আঁরে মিশরর জেলখানাত গলাই দের, আঁর মার হইলজা খালি অই গিয়ে গই, আঁর মার হইলজাত দুয়া সেল ফরি যাইবো গই, আঁর মারে শান্তি দে অইন্য তো পৃথিবীত কেউ নাই। আল্লাহ, যার মাত্তে 10 মরদ ফোয়া আছে, এডে তে উগ্গুয়ারেও তুঁই শাস্তি ন দিলা। আল্লাহ, তুঁই হন ধরনর ইনসাফ গইল্লা, আঁই বুঝিত ন ফারির। বড় গরি হও, সুবহানাল্লাহ। ইতারা গেইয়ে গই। বেগ্গুন যেত্তে গেইয়ে গই, ইউসুফ আলাইহিস সালাম আস্তে গরি জেলখানার ভুতর গলইয়ে। গলইয়েরে ইবারে দইজ্জা চাই। এত বেড়া বেড়া কাঁদের দে, আল্লাহ, পুলিশে ধইল্লে হনো মতে বাইচতাম। বাদশায় যেডে ডাইরেক্ট ধরি ফেলাইয়ে, এডে আর মউত ছাড়া উফায় নাই। মরি যাইয়ুম আজিয়া। কাঁদের দে অধর নয়নে। ধরিয়েরে আস্তে গরি গোসলখানাত লই গেইয়ে। গাত্তুন হঅর-সোঅর বেয়াগ্গিন খুলিয়েরে সুন্দর গরি ডলি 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 গোসল গরার। হদ্দে, ও বাদশা সাব, অনে আঁরে এডিল্লা গরি আদর গরিয়েরে সুন্দর গরি ডলি ডলি গোসল গরাইতা লাইগ্গন দে কিল্লাই? এডিল্লা সুন্দর গরি ডলি ডলি আদর গরি গোসল গরাই দে হইলজার টুরা মার ফেডর ভাইয়া না? বড় গরি হও, সুবহানাল্লাহ। ইউসুফ আলাইহিস সালাম নিজে একবারে সুন্দর রাজকীয় পোশাক নামাইয়েরে, ভাইয়ে আইবো দে জানে, বাদশাহী পোশাক ফিন্দাইয়ে। ফিন্দাইয়েরে ডানদি চার, বামদি চার, সাম্মদি চার, ফিছদি চার, চার দে। তে হদ্দে, ও বাদশা সাব, অনে আঁরে এডিল্লা গরি রাজকীয় পোশাক ফিন্দাই ঢাকদি ফিদি চাইতা লাইগ্গন দে কিল্লাই? এডিল্লা গরি সুন্দর চাই দে হইলজার টুরা মার ফেডর ভাইয়া না? বড় গরি হও, সুবহানাল্লাহ। ইউসুফ আলাইহিস সালাম নিজে হদ্দে, চলো, খানার টেবিলত যাই। আইস্যি। তই ইবা হদ্দে, খোদার কসম, ও বাদশা, আঁই অনর লগে খানা খাইতাম ন। কিয়া? আগে অনর ফরিচয় দঅ, অনরে দেখির দে, আঁর হইলজার টুরা ভাই ইউসুফর ডইল্লা লাগের, অনর চেহারা ইয়ান ইউসুফর চেহারা, অনর আত ঠেং নাক কান বেগ্গিন ইউসুফর। অনে হন আগে ফরিচয় দঅ, তই অনর লগে খানা খাইয়ুম নে। বড় গরি হও, সুবহানাল্লাহ। হদ্দে, তুঁই এগেছা মার ফেডর ভাই, মার ফেডর ভাই হইতা লাইগ্গো। আচ্ছা, আঁরে দেখিলে তোঁয়ার মার ফেডর ভাইর ডইল্লা লাগে না? হদ্দে লাগে, খোদার কসম লাগে। তে আঁরে তুঁই ভাই ডাকিলি। তে হদ্দে, খোদা, মাডরগুন দিলে তো অইতো ন। আঁর বউত উম্মত অল ইমানদার। কিন্তু নমাজ ন ফরে দে জাহান্নামত গেইয়ে। রোজা ন রাকে দে জাহান্নামত গেইয়ে, জকাত ন দে দে জাহান্নামত গেইয়ে, এই ফরিয়ার হক ধ্বংস গইজ্জে দে জাহান্নামত গেইয়ে। এহন ইমানদার ইনুরে আঁই জাহান্নামত্তুন তুলি আইনতাম চাইর। সুবহানাল্লাহ। তহন যঅ, নবী বলে জাহান্নামর ফারত যাই যেত্তে থিয়াইয়্যে, ঠাস গরিয়েরে জাহান্নামর আগুন নুরুন নুরানি তজল্লির হারনে কিছুক্ষণর লাই নিভি গেইয়ে। এডে নবীরে দেইক্যে আর হদুন ডাক দি, আনোয়ারা উস্কানির মানুষ, ইয়া রাসূলুল্লাহ, সাইয়্যিদি, হাবিবি, ইয়া রাসূলুল্লাহ, আঁরে উদ্ধার গরো, আঁরে উদ্ধার গরো। এত্তে ইন্দি ফেট ফুরি গেইয়ে গই, চাম ফুরি জোলা বাইর গেইয়ে, ইন্দি গাল ফুরি গেইয়ে, দাঁত দেহা যার, শরীলর অদ্দক অদ্দক ফুরি ফেলাইয়্যে। তই ফেরেস্তারে হদ্দে, ফেরেস্তা, ইয়া রাসূলুল্লাহ, সাইয়্যিদি, হাবিবি, ইয়া রাসূলুল্লাহ হদ্দে, ইন বেগ্গুন ইমানদার, এগুন তুলি তুলি নিয়েরে হাউজে কাউসারর ফানিত ফেলা। তা আনিয়েরে বলে যেত্তে হাউজে কাউসারর ফানিত ফেলাই গিয়ে, ওই সরই সাম্মানে গোসল গরে দে ফানির মাইজ্যে যেডিল্যা ছিটকে ছিটকে গোসল গরে, এডিল্যা হাউজে কাউসারত গোসল গরনর ফোয়ারে ফোয়ারে বলে ফোরা দাগ টাগ বেগ্গিন যাই, চামড়া সুন্দর অই, চেহারা সুন্দর অই, এক্কো টানে 60 জিরাআ, 60 গজ লাম্বা অই গিয়ে বলে, বড় গরি হঅ সুবহান। হ গজ লাম্বা অই গিয়ে? কিয়া? হদ্দে আদম আলাইহিস সালাম 60 গজ লাম্বা আছিল। আদম সন্তান যেদ্দুগুন বেহেস্তত যাইবো, বেগ্গুন বলে এডিল্যা বাইট্টে বুইট্টে যাইতো ন, 60 গজ লাম্বা, 60 গজ লাম্বা যাইবো দে। বেগ্গুন বেহেস্তত যারা যাইবো। তো চোখ বেগ্গুনর সুন্দর, চেহারা বেগ্গুনর সুন্দর, আগাগোড়া কি সুন্দর, এগুন বেগ্গুনরে গোসল গরাইয়েরে ফরিষ্কার গরি ফেলাইল। এলা বেহেস্তত যাইলে হুরু অলে বাছাবাছি গইত্তো ন। ইবা বাইট্টে, ইবা হালা, ইবা ধলা, ইয়ান ন হইবেল্লাই বেগ্গুনরে এক পজিশনত গরি দিবো। জন্নতর হুর অল আশা গরি বই থাইবো, আইয়ো ভাইজান আইয়ো, অনরে ফাইবেল্লাই বেহেস্তত এত কোটি বছর অপেক্ষা গরির দে, আজিয়ে অনরে দেখিলি চোখ ঠান্ডা অইয়ে দে, আইয়ো না অনরে ফাইবেল্লাই। এন হই বুগুত লই বাজাই, হুর গেলমান অলে আস্তে আস্তে হামরা উজো স্লোগান দি দিয়েরে লই যাইবো দে অনরে বেহেস্তর মইধ্যে। বড় গরি হঅ, সুবহানাল্লাহ। আঁর নবীয়ে ইমানদাররে জাহান্নামত্তুন ফইজ্জন্ত তুলি আনিবো, জাহান্নামত্তুন ফইজ্জন্ত তুলি আনিবো, সুবহানাল্লাহ। আর হদুনে বলে হইবো দে, "ও রসুল, আঁরারে ন নিবি?" হদ্দে তুই হল্লি? ও রসুল, হদ্দে ওডা তুই হল, তুই ফল্লা তল্লা না? বুইজ্জো না? আজিও যদি এক্কানা ইয়া রাসূলুল্লাহ হইত ফাইত্তি, তইলে তো ফার গরাই দিতাম। তুই দুনিয়াত ইয়া রাসূলুল্লাহ হইলি শিরিক বুলি হইলি। তুই দুনিয়াত নবী গায়েব ন জানে হইলি। তুই দুনিয়ার মাঝে নবীত্তে নিজের কল্যাণ করা তো, ফরর কল্যাণ করা তো দূরর কথা, নিজের কল্যাণ করতে সক্ষম ন। ইন হই হই বেড়ালি, তোরা এডে জাহান্নামত আবাদুল আবাদ থাক, তোরারে তুলি নইলে আর কেউ আইস্তো ন। ইন কি আঁই মিছা হইদ্দি না হাছা হইদ্দি? লন্ডনর ভাষণত হউগ্গুয়া লেইক্কে দে, পরের কল্যাণ করা তো দূরের কথা, নিজের কল্যাণ করতেও সক্ষম। নবী নিজেরে ফার গরাইত ফাইত্তো ন বুলি হঅর। আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ। অথচ হাদিস শরীফত আছে, সৈয়দনা ওসমান জিন্নুরাইনে রেওয়ায়েত গইজ্জে। কি হইয়্যে? লায়াশফাউ ইয়াউমাল কিয়ামাতি সালাসাতুন। হদে কিয়ামতর মাঠত তিন শ্রেণীর ব্যক্তি অলে সুয়ারিশ গরি বেহেস্তত নিত ফারিবো, জাহান্নামি অলরে জন্নতি বানাইত ফারিবো। আল আম্বিয়াউ, আঁর নবী নয় শুধু, সমস্ত নবী অলত্তে বেহেস্তি বানাইবার ক্ষমতা আছে। সুম্মা শুহাদা, যারা দ্বীনুল্লাহ শহীদ অইয়্যে, এই শহীদ অলত্তে ক্ষমতা আছে নিবার লাই। সুম্মাল উলামা, উলামা মানি উলামায়ে রব্বানি হক্কানি, যিনর ভিতরে বেলায়েত আছে, হযরত শাহ আলী রাজা রাদিয়াল্লাহু তাআলা আনহু, এডিল্লা আল্লাহর ওলি অলত্তে ক্ষমতা আছে, ইতারও দলে দলে, দলে দলে জাহান্নামীরে জন্নতি বানাইবার ক্ষমতা আছে। আচ্ছা, আল্লাহর নবী হঅর এক ডইল্যা, আল্লাহ হঅর এক ডইল্যা, তুই গাদ্দারি গরি হঅর আর ডইল্যা, ইবা হডিক্যা কথা? তোঁয়ার এলম ইন হত্তুন? এতাল্লা হতগিন এলমে শয়তানি আছে, এলমে শয়তানি। এলমে শয়তানি ইউনে এডিল্যা গরিবো। যেন আদম আলাইহিস সালামরে সইদা গরিবল্লা হইয়্যে। ফেরেশতা বেগ্গুন সইদাত ফরি গিয়ে। আল্লায় অর্ডার দিয়ে দে, শয়তানে ন গরে সইদা। ফেরেশতা অল উডিয়েরে দেখে দে শয়তানে সইদা ন গরে। হদে ভাই কি চালি? আঁরা দে শয়তানর বন্ধু ন অই, শয়তানর উত্তরসূরি ন অই। ইয়ানর শুকরিয়ার আরোগ্গো সইদা দঅ। দি। আঁরা তো নমাজর মধ্যে এক রাকাতত সইদা হউয়া। ফইল্যা সইদা অইয়্যে দে হুকমে খোদা, দ্বিতীয় সইদা অইয়্যে দে শুকরে খোদা। খোদার শুকর আদায় গইল্লাম দে ইয়া দুয়ো সইদা। মানে বুইজ্জন না? তই তুই সইদা ন গইল্লি কিয়া? অসাধারণ। হদ্দে, "خلقتني من نار وخلقته من طين." আঁরে তৈয়ার গইজ্জো দে আগুন দি, ইবারে তৈয়ার গইজ্জো দে মেডি দি। মেডি আর আগুন দুনু এক্কত্তর উঅর মিক্কা মেলা ফেলি, আগুন উঅর মিক্কা যাই, মেডি এ মিক্কা আইয়ে। তই নিচের মিক্কা আইয়ে দে ইবারে উঅর মিক্কা যাই দি ইবে সইদা গরে না। শয়তানর এলম দেখো নি হডিল্লা গট গইট্টে। এতাল্লাই হতগুনত্তে এলমে শয়তানি আছে। এই এলমে শয়তানি দি মিছা মিছা বুঝাই সমাজর মাঝে ফেতনা সৃষ্টি গরে। এই মাজারত যাইলে সইদা গরে, মাজারত যাইলে সইদা গরে, শিরিক গুনা গরে, মাজারত যাইলে সইদা গরে। আচ্ছা, সইদা গরে দে এডে বেয়াগ্গিন হারাফ। আবার এনে আঁধারে ফঅরে, আঁধারে ফঅরে বই যঅ গই দে হাইবাল্লাই, নরলি ফইজ্জন্ত ফুরাইবাল্লাই, ইবা কি হতা? হাইবার সমত বেয়াগ্গিন জায়েজ, অইন্য সমত বেয়াগ্গিন নাজায়েজ। তাইলে গা আঁধারিত হনো তবরুক ন হাবাইবেন, বেল উডিলে হাবাইয়ুন। গা আঁধারিত হাবাইলে হাবাই লাইবো। দারুল উলুমর এক মুহাদ্দিস আছিল, নাম ন হইর, মিডিয়ার যুগ। আবার শ্বশুর অইলে আগাগোড়া এক হাতল কাতাল মাছর ডোল। ইবা তো ক্লাসত ফোয়ালা ফুছার লর দে, হুজুর, उर्स का तबर्रुक जायज़ है? नहीं बाबा, नहीं बाबा, बिदअत है, बिदअत है, बिदअत। তারফর দিন হযরত শাহ আমানতর ওরস অর। তে শাহ আমানতর ওরসর মইধ্যে ফইল্যা হানা দি ফেলাই দে হোদা ফইর অলরে। রাইত্যা ভর বাসন টাসন লই বই থাই দিন উরেরি। ফইল্যা ফইর অলরে হানা দি দে রে, ওই মুহাদ্দিস ইবা মাঝেদি ফইর অলর লই বই হাই ফেলার। ফাইল্যা ফইর অলত্তুন আনক টানি টানি ঢালের। হান ইবার গো ফেট ন, ইবা আগাগোড়া গো ডোল ডোল। তই ফোয়া দুনু ওই দেইক্যে, হদে ওডা হালিয়ে বেদাত হই দে, হুজুর ইবা তো ফইর অলর কাতারত বই হার। হদে হাই ফেলক, তারফরে যাই। হা শেষ অইয়ে ডাক দি দে, ও বউক, আঁর বাজি হানা এক্কানা বেশ অইয়ে দে, উডিত ন ফারের দে। আত গলাই দি দে, তুন মিক্কা তোলে। হালিয়ে বেদাত হই দে, আজিয়া হাদ্দে ফইরর কাতারত। দারুল উলুমর মুহাদ্দিস হাদ্দে ফইরর কাতারত। আল্লাহ ইউনর দরজা হদ্দুর নিচে নিয়ে বালা চিন্তা গরি চঅ। তাইলে হইদে হাইবার সমত হনো হায়া শরম নাই। ফতোয়া দিবার সমত এডে গালত ন বাজে, অররে অররে দি ফেলে দে ফতোয়া। শিরিক, শিরিক। আমি কিছু বুঝি না বললাম কি? শিরিক মানি বাজিলে শরিক অই দেরি, গোল্লগো বাজিলে শিরিক। তো ইতারা জামাই বউ বাজে দে, ইনো তো শিরিক। ফোয়াগাইনে জনম ন দিবে শিরিক ন গইল্লে, হঅ চাই। সালাতুন ইয়া مدینہ ہمیں پہنچا دے خدایا، کہ دیکھو خوب بدربار محمد۔ সালাতুন ইয়া আঁরার রাঙ্গুনিয়া উগ্গা বাসা ফইর আছে। অনরা এক্কু যখন কে কে ইন্টি ইন্নি। এবে কি গোসারা বাসা ফইর। এবে মাইজভান্ডারর 23 নম্বরর খলিফা। এবার বাফর নাম আছিল দে উইসা ফইর। এবার ঘরদি আইস্যে দে এবে বাসা ফইর। তো এহন ইবা যিয়ত বইস্যে, ইন মাঝে মাইনষে আইয়্যে দে, যে যিয়ানল্লাই আইয়্যে ইয়ান ফলের, যিয়ানল্লাই আইয়্যে ইয়ান ফলের। ঢাকদি ডাক্তারখানা, বড় ডাক্তার। কে ডাক্তারখানা ন যার, বেগ্গুন ফইরর কাছে যার। ডাক্তারে গোস্সা গরি ফইসা কামাই ন ফারের দে, হদে ফইর তুই যাগই, নইলে গরম ফানি ঢাইল্লুম। তে ছাদর উত্তায় গরম ফানি ঢাইল্লি। উফ, উফ, উফ। জ্বলি যা, জ্বলি যা, জ্বলি যা, জ্বলি যা। এবারে জ্বলাই ফেলার নি, এবে হদে জ্বলি যা, জ্বলি যা, জ্বলি যা। ইতার বংশত মাঝে বউত ডাক্তার অইয়্যে, বেগ্গুন এনে অল্প বয়সত মরি যাগই। কি অইয়্যে? হদে বেগ্গুনর তো আঁতুড়ির মাঝে ফোসা লাইগ্যে। আঁতুড়ি হাই ফেলি। বংশটিয়া ডাক্তার অই মরি যাগই, ফসি যাগই। আরো দুই তিন জানা যাবো যে ইতার বংশর ডাক্তার। তো হইতাম চাইলাম জানো রে, এবার কাছে একজনে চন্দন মাইক্যা ত লই আইস্যে ত। এত্তে উক্কার প্রচলন বেশ আছিল, ঠিক নে বেঠিক? একবারে অলি আল্লাহ অলে উক্কা হাইতো, বাদশা হাই দে এডিল্লা উক্কা বউত দূরে, নলি হুজুরর মুখত। খাদেম অলে চন্দন মাইক্যা ত দিয়েরে উক্কা দি। তে উক্কা হার, ত আইন্যে দেত্তুন। আমা, আঁরে এক্কিনি দোয়া গইজ্জো। আঁর ব্যবসা বাণিজ্য রাঙ্গামাটিত্তুন 90 মাইল উরে। লংগদু হয় দে এডে। আবার জানা আঁই যাইয়ুম গই দি, আঁরে এক্কিনি দোয়া গইজ্জো। তই হুজুর তার মিক্কা ন চার। উক্কা টানি হদে, আজিয়া ন যায় তো, আজিয়া ন যায়। তুই ন যাইস আজিয়া ন হর। ইশারা ইঙ্গিত বেগ্গিন বুঝা ফরিবো। আজিয়া ন যায় তো, আজিয়া ন যায়। অ বাপ রে বাপ, দোয়া গইজ্জো। আঁই আজিয়া ন যাইলে আঁর ব্যবসা বাণিজ্য বেগ্গিন বাই যাইবো গো বাপ, আঁরে এক্কিনি দোয়া গইজ্জো, বদদোয়া ন গইজ্জো। আচ্ছা, গেইয়ে গই। এনে লঙ্গদু যাইয়েরে নৌকাত্তুন উইট্টে কুলত, এ সাম্মু অলে খোঁড়া খোঁড়া দা দিয়েরে, ফাঁসাইত একবারে খোঁড়া খোঁড়া দা দিয়েরে তারে ঘিরি ফেলাইয়ে। ইয়ার চারি মিক্কাত্তুন খুবাইলে কেলা গাছর বলির ডইল্যা টুরো টুরো গরি ফেলাইবো। তো ইতা থাইক্কে গুজরি কাঁদিয়ে হদ্দে, বাপ, বাঁচা ফর। খালকুলত বই, লঙ্গদু ডাকাইত অলে আঁরে ঘিরিবো দে ইয়ান দেইক্কো দে নয় নে? আজিয়া ন যায়, আজিয়া ন যায় হইয়্যো দে। ও বাবা, আঁরে বাঁচাও না। আঁই তো বেসাহারা অই গেলাম। এন হইয়েরে চোখ কাডি ফেলাইয়ে। হতন বাদে চোখ খুইল্যে দে, দেখের দে দোনো দি ফাঁসাইত্তের বাঁধা বেগ্গুন পুলিশ। বেগ্গুন পুলিশ। মিয়া, আপনি কোথায় যাবেন? স্যার, স্যার, আমি কারবারির বাড়িতে যাব। কারবারি মানে জুম্ম অলর সর্দাররে কারবারি হয়। কারবারির বাড়িতে যাব। চলেন, আমরা দিয়ে আসি। কারবারি উঁসাইয়র তুলি দিয়ে, পুলিশ হডে গেইয়ে গই। জুম্মরে বেড়াই দিয়ে বউত কাইন্দে, মার ফেডর ভাই ডইল ভক্ত মহব্বত আছে দে। তুই তো হদে এদ্দুর দূরত্তুন আইস্যোস, আগে খানা ফিনা খা। রান্না গরি খানা ফিনা খাইলু। খাইয়েরে হদে, থানার পুলিশে যে তোরে এত বড় সাহায্য গইজ্জে, চল পুলিশর কাছে যাই। তো পুলিশরে হয় দে, স্যার, অনরা যে আজি আঁরে এত বড় বিপদত্তুন বাঁচাইলেন, আঁই অনরারে কিছু বকশিস দিবার আইস্যি। হদে কবে? হদে আজকে দিনের 11টা বাজে। দের মিয়া, কি বলেন আপনি এগুলি? আমরা আজকে এক সপ্তাহ পর্যন্ত থানা থেকে বের হই নাই, আপনি কি বলেন এইগুলি? আমরা গেছিলাম এই সেই। আইজকাল এগুন ইন হইবো না? হইবো দে, গেছিলাম তো, কি দিবেন দেন। আমরা এক সপ্তাহ পর্যন্ত, সত্য গেইয়ে গই দে দুনিয়াত্তুন, সত্য নাই। এনে নামাজ আছে, মসজিদও আছে, সত্য নাই। বেগ্গিন ভেজাল, খানা ফিনাতো ভেজাল, জবানতো ভেজাল, কাজ কারবারও ভেজাল। তো ইতারা ঘটনা ইন ভাঙ্গি হই। তখন তারা তই অলি আল্লাহ ইবারে চাইবার লাই, লেন্ডা ইবারে চাইবার লাই একবারে খাসি ছঅল দুয়ো ডঁর ডঁর ছা লই, নৌকা সাম্মান লই, কর্ণফুলী দি আই, বাঁচা ফরিরে চাই। দেখের দে মানুষ লেন্ডা, নাকর শিন ফরের, অনি চুলো দাড়ি জামুইক্কে, কিন্তু ইবার ভিতরে এত নিয়ামত, ইবা লেন্ডা অইলেও, জামুইক্কে অইলেও, এইয়ত বইয়েরে, ইবা গোডা 200 মাইল উরে কি অর ইয়ান হইত ফারে, ফারে না ন ফারে? তো লেন্ডা ফরি খালকুলত বই যদি 200 মাইল উরে কি অর ইয়ান হইত ফারে, নুরুন নবী রওজা শরীফত থাই পৃথিবীর খবর ন রাখে? এই ইমান ইয়ান তো নাই। ইবা মরি গেইয়ে, ফসি গেইয়ে, গলি গেইয়ে, ফাডি গেইয়ে, ছিঁড়ি গেইয়ে, মরি গেইয়ে, ফসি গেইয়ে, গলি গেইয়ে, ফাডি গেইয়ে। বউত ইমানদার, কবর খুলিলে অদে অদে ফা যায়। কবর খুলিলি, এ চৈতন্য গল্লি নু আছে, চৈতন্য গল্লি। চৈতন্য গল্লি 10-15 বছর অইয়ে। কেরেং দিয়েরে উডেদ্দে, 12-13 জন ফাইয়্যে তাজা তাজা রক্ত দুঁ দি দি চিরচিরে। বেগ্গুন মরি ন যায়, ফসি ন যায়। তাজা থাকে, যেডিল্যা কবরত শোয়াই দে এডিল্যা থাকে। রামগড় থানা, আঁই ওই আঁরার মুহাদ্দেস আউয়াল, আব্দুল হামিদ সাব। আঁই গত বছর গেইলাম এডে রামগড় থানা, ইন্ডিয়া বর্ডার একবারে অকুল ইন্ডিয়া কুলে। হুজুরর খবর দিনি, ওই সিনার উর উগ্গা গাছর টেবাইন্যা ফরে top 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 গাত গরি ফেলি। তে খাদেমে টারি চাদ্দে, 4 বছর বাদে, হঅর আইজো সাদা। তখন কবর খুলি ফেলি, কবর খুলি চাদ্দে আগা গোড়া লাশ ফরি রইয়ে, চামড়ার মাঝে দাগ উদ্দা ন লাগে, চোগর সুরমা অদে অদে রইয়ে, চুল দাড়ি বেগ্গিন অদে অদে বড় গরি হঅ। ইবা 50 বছর হাদিস ফরাইয়ে, 50 বছর হাদিস ফরাইয়ে ইবা। ফইল্যার বছর যখন হাদিস ফরাইতো আইস্যি জামিয়াত, তখন আঁরা ফাজেলাত ফরির। জামিয়ার কিছু ব্রেনি ছাত্র অলে হুজুররে প্রশ্নর প্রশ্ন, প্রশ্নর প্রশ্ন, প্রশ্নর প্রশ্ন। হুজুরে মারে মা, রাইত্তাভর কিতাব সিনার উর লই ঘুম ন যায়। যতক্ষণ ঘন্টা ইবা ফরাইবার এলম হুজুরত্তে জোগাড় অইয়্যে। তই আস্তে গরি হুজুরে ফজর নমাজ ফরি সামাইন্য নাস্তা ফানি খাইয়্যে ক্লাসত গেইয়্যে গই। ক্লাস ইবা গরি তই হুজুরে কিছু খাইয়্যে। এডিল্লা এক মাস যেত্তে হষ্ট গইজ্যে, হুজুর আল্লামা সৈয়দ আহমদ শাহ শ্রীকুটি রাদিয়াল্লাহু তাআলা আনহু এক রাতিয়া মুহাদ্দিস আউয়াল শাহরে দেহা দিয়ে। আচ্ছা, মুহাদ্দিস সাব, অনর খোদাও রাজি, রসুলও রাজি অইয়্যে, আঁইও অনর রাজি, বড় গরি হঅ সুবহানাল্লাহ। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, আহলে সুন্নাত ওয়াল জামাত, শাহেনশাহে মদিনা, শাহেনশাহে সিরকুট, মাসলাকে আলা হযরত। হদ্দে অনে কি লাগের আঁরে এক্কানা হঅ। হদ্দে হুজুর, আঁই কি চাইয়ুম? আঁই মরণর আগ ফইয্যন্ত হাদিসর খেদমত গইত্তাম চাই। ইয়াত্তুন মজা আর কি আছে? ফজরত মা বাপ মরি গেল, হাদিস শরীফর দরস দিতে বইলি, মা বাপ মরি গেইয়ে দে খবর ইয়ান আর ন থাকে। হদ্দে ঠিক আছে, আঁই অনরে দোয়া গরির, অনে আজীবন জামিয়ার খেদমত গরিবেন। সরকারি বেতনত্তুন রিটায়ার অইলে অনরে টিঁয়া জামিয়ায় দিবো। আজীবন খেদমত গইজ্যে জামিয়াত। তই হদ্দে আরেক্কান কিছু চঅন না? অনে আঁত্তে আরেক্কান কিছু চঅন না? এই যে অলি আল্লাহ অক্কলে হদ্দে আঁত্তে চঅন, আল্লাত্তে চঅন এন ন হঅর। আঁত্তে আরেক্কান কিছু চঅন না? হদ্দে হুজুর, আঁত্তে তো শরম লাগের, কি চাইয়ুম। উগ্গুয়া মাইয়াফোয়া অইয়্যে আঁত্তে, 30 বছর অইয়্যে। আঁর মাইয়াফোয়া বিয়া দি ফেলাই, নাতি ফুতি অইয়্যে। তই এহন উগ্গুয়া মরদ ফোয়া ন অয়। তে যদি দয়া লাগে আর উগ্গুয়া মরদ ফোয়া দঅন। আল্লার কি মর্জি। এই বছর হুজুরত্তে উগ্গুয়া বাচ্চা অইয়্যে, ইবার নাম দিয়্যে দে মোবারক। ইতারার বয়সর ভিতরে আইজো আছে। মোবারক আঁরে হালিও ফোন গইজ্যে। মোবারক, মোবারক অইয়্যে, মোবারক অইয়্যে আর মোবারকর মা মরি গিয়্যে এক বছর বাদে। এহন বইনে নিয়েরে মোবারকরে ফাইল্যে। তই হুজুরে, আঁই হইদ্দে বাজান, আঁর মা উগ্গুয়া ন লাইবো না? আঁই বেশি খেদমত গইত্তাম, হুজুর আঁরে দেইত্তো। হদ্দে তুই সব কিছু বুঝস, তোর মা একটা চাছ না। তই চাতে চাতে মিলাই ন ফাইল্যুম। এডে হুজুরর বাড়ি যেডে রামঘর, এডে মানুষ উগ্গুয়া হদ্দে হুজুর, আঁর মাইয়াফোয়া ইবা উর বাড়ি ছাড়ি দিয়ে, যাক, ইবা আঁই অনর খেদমতত দি ফেলাইলাম। তই হুজুরর খেদমতত দি ফেলাইয়্যে। এ ঘরত দুয়া মাইয়াফোয়া, উগ্গুয়া শাদি অইয়্যে আর উগ্গুয়া আছে। আঁই গত বছর গেইলাম, বেগ্গিন চাইছিতে আইস্যি। তই যে ঘরত হুজুরে রসুলে পাকরে বারংবার স্বপ্ন দেইক্যে, এ ঘরত আঁরে হানা দিয়ে ইতারা বইয়েরে। হুজুরা শরীফ ইয়ান, হুজুরা। আঁই অনরে বুঝাইতাম চাইলাম দে, আল্লার ওলি অল, যারা রিয়াজত গইত্যে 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 শরীল ইয়ানরে জামা বানাই ফেলাইয়্যে, ইয়ানরে মেডিয়ে ন হায়। আল্লায়ও অর্ডার দিয়ে দে, অ জবিন তোরে হারাম গরি দিলাম, অলি আল্লার শরীল স্পর্শ ন গরিবি, বড় গরি হঅ সুবহানাল্লাহ। ইন ফন্না ইন আঁরা ফরি দি নে, ফন্না ইন ইনও ন ফরে, যিনে মরি গেইয়্যে, ফুচি গেইয়্যে, গলি গেইয়্যে, ফাডি গেইয়্যে, ফাডি গেইয়্যে, ফাডি গেইয়্যে হঅ। হ্যাঁ? এ গুমরা ইনরে দেবেন্দে খরাত জখাত দিয়েরে ঠেলাই ফেলার। কেন গইজ্জুম, ইনো মানুষ নয় নে? বেডি উগ্গুয়া মারা দিন, আতাশ রসে চিনি দিলে হোয়াত অইতো ন। কেন গইজ্জুম, ইনো মানুষ নয় নে? আঁই গরু বুলি হই নে? কিন্তু হাদিস শরীফ, কোরআন শরীফ কি হঅর হইতো নি? কোরআন শরীফ হদ্দে, "তাআওয়ানু আলাল বিররি ওয়াত তাকওয়া, ওয়ালা তাআওয়ানু আলাল ইসমি ওয়াল উদওয়ান।" মুত্তাকি, পরহেজগার, নবীওয়ালা ইমানদাররে সাহায্য গরো। যারা নবীর লয় হামিশা দুশমনি গরে, ইতারারে সাহায্য ন গইজ্জো। ইতারারে সাহায্য গরন মানি, ইতার হাতত বন্দুক রাখি আঁর নূর নবীর সিনা বেড়ায় গুলি গরন বলে। তোঁয়ার খরচ খাই, তোঁয়ার ফিতরা খাই, তোঁয়ার জকাত খাই, ইতা মসজিদত থিয়াই হইবো দে, নবী গায়েব ন জানে। নবী আঁর ডইল্যা সাধারণ মানুষ, আঁডত গেইয়্যে, গাঁডত গেইয়্যে, বিয়া গইজ্জে, শাদি গইজ্জে, অইয়্যে, চা অইয়্যে। তে কিল্লাই সাহায্য গইজ্জো দে? তাহলে সাহায্য গরন জায়েজ নাই। এবং এই যুগর ফোয়ালরে হইদ্দি, এই সমস্ত ভালা ভালা আলেমর, হক্কানি রব্বানি আলেম অলর ওয়াইজ উনিবে। তোঁয়ারা এক এক মোবাইল লই দেখো না, ওয়াইজ উনিবার লাই ন। মোবাইল হট্টা লই, অবুক ইনরে চিনি ফইয্যন্ত ন ধরে। আর রাতে গাড়ি লই যাই দে, ওয়াইজ উদ্দো নাই, একা একা ফোয়া, মোবাইল লই এরে টিপে টিপি গরে, এরে কিসের খোদায় জানে। চোখও বরবাদ, ঘুমও বরবাদ, বেগ্গিন বরবাদ। অ ভাই, উগ্গুয়া উগ্গো মোবাইলত যেদিগুন এমবি ঢালর, যেদিগুন টিঁয়া ঢালর, এদিগুন টিঁয়া দিয়েরে উগ্গো বউ ফালিত ফারিবি। ঠিক না বেঠিক? কিল্লাই ইন গরর দাঁড় হ। ইসরাইলি ইন তৈয়ার গইজ্জে দে শয়তান ইহুদি ইসরাইলি অলে। আজিয়া এই সমস্ত কর্মকাণ্ড ইন তৈয়ার গরি মুসলমানর ফোয়ারে বাই দিয়ে দে। এই মুসলমানর ফোয়ারে ভাসাই দিয়ে দে। আজিয়া ফোয়ালর চোখ ধ্বংস, আজিয়া ফোয়ালর জ্ঞান গরিমা ধ্বংস, আজিয়ার ফোয়ালর ঘুম ধ্বংস, আজিয়ার ফোয়ালর শরীর ধ্বংস। এই চঅ, ইবে আঁত্তে। আঁর ভাই চৌধুরী সাবে ফুছার লর দে, হুজুর, অনত্তে চাইরটা মোবাইল ইবে নাই? আঁই দি ইবে নাই। হঅ কিয়া, ফইসা নাই দি? আঁই দি যদি হই, আঁই দুবাই যাই, মস্কোত যাই, রমজানত আঁই এডে থাকি, আঁরে ডজনে ডজনে দিবো। ইন আঁই ন লই। কিয়া? আঁই ইবে ভালা ইন চাইলাম এরি। এডে ফাশাফাশি খারাপ আছে না নাই? এই ইন চাইলে কলব মরি যায়গই। কলব মরি গেলে দোয়া কবুল অইতো ন। এতাল্লাই ন চাইয়ুম, আঁই ইবে লইয়ুম দে। ইবে হনো বত আজত সাইজ্জুম দে ইবে দিয়েরে। তে এতাল্লাই হইদ্দে, এই ইসরাইলি অলে, ইহুদি অলে, এন কর্মকাণ্ড গইজ্জে যে, আঁরার যুবক সমাজর একবারে চারিওদি ধ্বংস গরি দিয়ে একবারে। মানে, বউত ফোয়ালে মোবাইল ন ফাইলে, হদে আঁই যে বিষ খাই ফেলাইয়ুম। আঁর ভাইসাব উগ্গোই, ইতার ফোয়াত্তুন মোবাইল লুকাই ফেলাইয়ে দে, ইতে বিষর বোতল লই গড়গড়াই খাই ফেলার দে বলে মোবাইল ন দের দে। মা বাপ তো ন মানের, ন মানের, মা বাপ মানিবো হত্তুন? এডে মা বাপরে বৃদ্ধাশ্রমত দের দিন দেখার, মা বাপরে ফিডির দিন দেখার, মা বাপরে টিঁয়ার দিন দেখার, তই ইতে মাইনতো কিল্লাই? ইতে আঁর রসুলর হাদিস ফইজ্জে না? কোরআন শরীফত হদ্দে, ওই জোয়ান অল, ওয়ালা তাকুল লাহুমা বি উফফিন। তুঁই তোঁয়ার মা বাপরে এন হনো শব্দ ব্যবহার ন গইজ্জো, যে শব্দর কারণে তোঁয়ার মা বাপ উফ, উফ, দুখ ফাইলে মফুত, উফ, এই উফ শব্দ হইলে এত ধ্বংস গরি দিবো। এতাল্লাই এ জোয়ান অল তোঁয়ারা, আল্লার কোরআনে হদ্দে, উফ হই দে এডিল্যা উগ্গো শব্দ ব্যবহার ন গইজ্জো। ফোয়ারে যদি হয়, "ফুত, তুই এমএ ফইল্লে কি অইয়ে? বাড়ির মাঝে ছুটিত আইস্যোস, চল আঁর লয় বিলত যাই। ও ফুত, আঁরে সাহায্য গর। আঁর ফোয়া আঁরে কিছু সাহায্য গইল্লে আঁর কইল্যান, আঁর ফোয়া এমএ ফাস অই, আঁর ফোয়ারে সাহায্য গর।" আঁরার এডে উগ্গো খঞ্জর বেটার, খঞ্জর বেটার মানি বুইজ্জন লাইগ্গুন দে হত উচ্চ পদস্থ। ইবে বাড়িত যাইলে লুঙ্গি ফিন্দি, গোঁয়রর বার খাঁচার মাঝে ভরি খেতত লই যাগই। দিনভর গোঁয়র বর। বেগ্গুনে হদ্দে, দেইক্কো নি খঞ্জর বেটার সাবে গোঁয়র বর দে খেতর মইধ্যে। খেত টেত গরি দি, দুই এক দিন যেদ্দুর ফাইজ্যি উজুয়াই বেড়াই দি, আবার সৌরির দিন ফজরর শঅরে হঅর ফিন্দি সৌরিত আই ফেলি। টিঁয়া বেতন ফাইলে উগ্গো টিঁয়া আতত ন রাকে, বেক্কুন বাফরে দি ফেলি। তই ও ফুত, তুই কি দি চলিবি? হদ্দে আঁই চলিবাল্লাই যিন লাগে ইন অনে আঁরে দেও না। কেন ফোয়া ইউনি বিয়স্তি ফোয়া ন নে? তই হোদা বেতনে ন কুল্লে হজ গরি ন ফারের। একজনে ডাক দে, ফল্লা তুই হজত যাবি নে? হঅ যাইয়ুম। হদ্দে আয়, আঁই তোরে লই যাইয়ুম, আঁর টিঁয়া দিয়েরে। ইয়া আল্লাহ রাজি অই গিয়ে দে আরেকজনর টিঁয়া দি হজ গরি ফেলি। অনে এই সমস্ত ফল, যিউনি জোয়ান ফোয়া, ইনুত্তে এডিল্যা কোরআনর এলম, হাদিসর এলম নাই দে, আজিয়া মা বাফর অন্তর জয় গরি ন ফারের। মা বাফে হদ্দে এই ফোয়া জনম ন দিয়েরে যদি আঁই বাঁচা অই থাইকতাম, বউত লাভ অইতো। ইন আঁর কইলজা শেষ গরি ফেলার। এতাল্লাই জোয়ান জোয়ান ফোয়ালরে আঁই অনুরোধ গইজ্জুম। তোঁয়ার মা বাফ আছে দে, আইজো ঠার ন ফদ্দে, হোটেলত হদ্দে। তোঁয়ার কান্দর উঅর যেত্তে বাজার গরনি চলিবো, তোঁয়ার কান্দর উঅর যেত্তে টিঁয়া ফইসা রোজগারর দায়িত্ব চলিবো, এত্তে বুঝিত ফারিবে। তাইলে তোঁয়ার তকদির ফরিবর্তন অইবো দে মা বাফর দোয়ায়। তকদির ফরিবর্তন অইবো দে মা বাফর দোয়ায়। বড় গরি হঅ সুবহানাল্লাহ। যেত্তুন আইস্যো, ডাক দি হইবো, "অ বাজান, অনত্তে ওষুধপত্র আছে নি? সারাদিন খাইলেন নি? ন থাইলে আঁরে হঅ, আঁই যাই লই আই।" এডিল্যা খবরা খবর লইলে, বাফর কইলজান, মার কইলজান এত্তর অইবো। তই ইনর মিক্কা রহমতর নজরে চাইলে, হাদিস শরীফত লেখা দে, যে সমস্ত ফোয়ালে রহমতর নজরে কইলজার টুরা মা বাফর চেহারা উজু একবার চাইয়ে, এক নজরর মাইজ্জে কবুল অইয়ে দে তুন এক্কান হজ আল্লায় দি ফেলাইয়ে। কবুল অইয়ে দে এডিল্যা এক্কান হজ বলে, একবার মহব্বতর নজরে মা বাফর চেহারা উজু চাইয়ে দে, আল্লার মাইজ্জে দি ফেলাইয়ে, বড় গরি হঅ সুবহানাল্লাহ। এতাল্লাই মহব্বতর নজরে মা বাফরে চাইবেন, দুনিয়ান চিরস্থায়ী ন, ক্ষণস্থায়ী। ভালাবাসা গরি দুনিয়াত্তুন যঅগই, মা বাবরে ভালাবাসো, বউ-ফোয়ারে ভালাবাসো, আত্মীয় স্বজন আরাইল্যা ফারাইল্যারে ভালাবাসো, আল্লায় অনরে দুনিয়া আখেরাতর মইধ্যে খায়রে বরকত দান গরিবো। আমিন হঅ। এই যে আজি এক্কান 26 বছর ধরি এক্কান মাহফিল ইয়ান দি গইত্তে লাইগ্গুন, ইয়ান বড় ভালা হাম। আল ইস্তেকামাতু ফাওকাল কেরামত। ইয়ান এক্কান কেরামতর ঊর্ধ্বে, এক জমানাত্তুনও বেশি এক্কান মাহফিলর যে অনরা আরাইল্যা ফারাইল্যা অলে টেঁয়া ফইসা দিয়েরে ধরি রাইক্কুন, ইয়ান এক্কান বড় ভালা হাম গইজ্জুন। তই মাহফিলর মইধ্যে অনরে নমাজ ফরিবাল্লা কইল, অনরে রোজা রাকিবাল্লা কইল, মাহফিলর মইধ্যে অনরে হজ গরিবাল্লা কইল, মা বাবরে মানিবাল্লা কইল, আরাইল্যা ফারাইল্যা লই ভালাবাসা রাকিবাল্লা কইল। মাহফিলে হদ্দে ডাকাতি ন গরিবে, চুরি ন গরিবে, রাইত বিয়াইল্যা মাইনষরে ছুরি ন মারিবে, মাইনষর হক ধ্বংস ন গরিবে। এইন মাহফিল গরনর উদ্দেশ্য কি? এইন যেডিল্যা আলেম অলে ভালা কথা কইয়ে, এডিল্যা আমল গরনর নাম অইয়্যে দে মাহফিল। বড় গরি কও সুবহানাল্লাহ। তই এই যে রোজা রাইক্কুন অনরা, আঁর এডে কাইল্যা আছে, নেত্রকোনা বাড়ি, 2 লাখ টিয়া দিলাক্কে দি। ইতে 2 লাখ টিয়া এক বছরে। তো ইতে হদ্দে আঁর ওয়াইফরে, আঁরে ন হঅর ডরে, মামি দেখেন, সকাল থেকে সন্ধ্যে কত কাজ করি, আমি কি উপবাস থাকলে পারবো? সুতরাং আমি বলে দিচ্ছি, আমি রোজা রাখবো না। আমারে আপনারা দিলে খাইবো, না দিলে খাইতো না, আমি চলে যাব। মানে ইতে স্পষ্ট ভাষায় কই দিয়ে রোজা রাইকতো ন। তো ইতার ডইল্যা নেত্রকোনার যেট্টা মানুষ আঁরার এডে কাম গইজ্জে, একটাও রোজা ন রাকে। একটাও রোজা ন রাকে। তো একদিন কদে, "মামা, আমারে 10,000 টাকা দেন।" কিল্লাই? কদে, "মামা, আমার ঘর বাড়ি বাতাসে ভাইঙ্গা লাইছে।" মানে ইতার ঘর বাড়ি বেগিনি। আজ খোদার গজব দেইক্কোস? ঘর বাড়ি ভাইঙ্গিত কা? দেইক্কোস না খোদার গজব, রোজা ন রাকোস দে তাল্লাই। ইতারে এডিল্যা বউত কই। পরদেশর মানুষ, ই নোয়ালি চট্টগ্রামি মাইনষে কামুয়া ফাইতো ন। মানে, একটা মানুষ রোজা ন রাকে। আর কিতাবত লেখের দে, যারা রমজান শরীফর রোজা রাইক্কে, জবানর মাঝে রোজা লইয়েরে গাছত্তুন ফরি মরি গেইয়ে, বন্দুকর গুলি মরি গেইয়ে, গাড়ি অ্যাক্সিডেন্টে মরি গেইয়ে, হালিয়া কিয়ামতর মাঠত আল্লায় বলে হিসাব কিতাবর আগে অর্ডার দিবো দে, ও ফেরেশতা, যারা জোড়া রোজা মুখত লইয়েরে মারা গেইয়ে, ইতারার গালত্তুন রমজানর খুশবু বাইর অর, ইন বেগ্গুনরে তোয়াইয়েরে একত্রিত গরি বেহেস্তত ঢুকাই দঅ ইফতার গরিবার লাই। আঁই ইতারার লাই ইফতার ব্যবস্থা গইজ্জি, ইফতার গরিবার লাই বেহেস্তত ঢুকাই দঅ। সুবহানাল্লাহ। বেগ্গুন বলে বেহেস্তত ঢুকি গই ইফতার গরিবার লাই। ইফতার টিফতার গরি উগ্গোর উগ্গো হদ্দে, আচ্ছা, আঁরারে কি ইফতারর লাই ফাটাইয়ে, না আঁরা গরি ফাটাইয়ে? হদ্দে হনে ইফতারর ফর আবার বেহেস্তত্তুন নেলাই ফেলাইবো নি? তই বলে হদুন সামন মিক্কা আইলে আর হদুন ফিছ মিক্কা যাগই। আরে মা ফায়দি বেহেস্ত হনে আরাই ফেলাইয়ুম নি? সামন মিক্কা আইলে আবার ফিছে যাগই। আল্লাহ হদে, ও ফেরেশতা দুঁর দে, আঁর বন্দা অলরে বেহেস্ত দিবার লাই আঁত্তে বাহানা অইয়্যে দে রমজান শরীফর রোজা। যখন রোজা রাকি মারা গেইয়ে ইফতার গরিবার সুযোগ ন ফাই, আঁই ইফতারর উসিলা দি বেহেস্তত ঢুকাই দি ন, আবাদুল আবাদ বেহেস্তত রাকি দিবার লাই ঢুকাই দি। ইয়া, আঁর রোজা আঁর লাই বেহেস্তর এক্কান দলিল নয়? এডিল্যা রোজার ফজিলত অনেক অনেক, হাজার হাজার। কিন্তু চট্টগ্রামর মানুষ বারুলিয়া সোবতত আছে দে, সুন্নি অলর কাছে বেগ্গিন আছে। রোজা আছে না নাই? ইফতার, সেহেরি আছে না নাই? তারাবি, তাহাজ্জুদ আছে না নাই? সাহাবা অলে হদ্দে, ইয়া রাসূলুল্লাহ, আঁই আল্লাহরে বিশ্বাস গরি কলমা ফইল্লাম। রোজা, আঁই নবীরে বিশ্বাস গইজ্জি। ঠিক আছে। আঁই ফাঁচ ওয়াক্ত নমাজ ফইজ্জি। ঠিক আছে। হুজুর, আঁই রোজা রাক্কি। ঠিক আছে। হদ্দে আঁই তারাবির নমাজ ফইজ্জি। ঠিক আছে। এডিল্যা আল্লাহরে বিশ্বাস গইল্যে, নবীরে বিশ্বাস গইল্যে, ফাঁচ ওয়াক্ত নমাজ ফইল্যে, তারাবি ফইল্যে, তাহাজ্জুদ ফইল্যে, রোজা রাকিলে, ইফতার গইল্যে, সেহরি খাইলে, তোঁয়ার দরজা অইবো দে শহীদ অলর লয়। বড় গরি কও, সুবহানাল্লাহ। শহীদ অলর দরজা যেডে, তোঁয়ার দরজা, শহীদ অলর দরজা হদ্দুর উরে। আঁরা দোয়া গরি দি। ربنا تقبل من النبيين والصديقين والشهداء والصالحين। তইলে রোজা রাইক্কুম যেন, বেহেস্ত খরিদ গরি লইয়ুম দে। তইলে এতাল্লাই হইদ্দে ভাইয়ল, এই রোজা ভালা কামর পাশাপাশি হারাফ কামরও ত্যাগ গরিবেন। ভালাআন গরিবেন, হারাফান গরিবেন, এন কেন অইবো? হারাফান ত্যাগ গরিবেন, ভালাআন গরিবেন। অলি আল্লাহ অলর রওজা শরীফত যাই জিয়ারত গরি হইবেন দে, হুজুর, অনরা আল্লাহর মকবুল বন্দা। আঁই 1000 বছর এবাদত গইল্লে যেদ্দুর যাইত ফাইত্তাম ন, অনে উগ্গা নজর দিলে আঁই ইয়াত্তুন বেশি যাইত ফাইজ্জুম। এক জমানা সোহবতে বা আউলিয়া বেহতরে আজ صد সালে তাআত বেরিয়া। 1000 বছর যেদ্দুর এবাদত গরি আগ গইত্ত ফাইত্তাম ন, অলি আল্লাহ অলর সুনজরত ফইল্লে ইয়াত্তুন বেশি যাইয়ুম বি। বড় গরি হঅ, সুবহানাল্লাহ। এতাল্লাই অলি আল্লাহ অলর দরবার যাইবেন, এডে যাই দোয়া গরিবেন, আল্লাহর অলি, অনরা আল্লাহর নেককার বন্দা। আঁরা অনর দরবারত আইস্যি দে, আঁই আঁর ইমানর উঅর মউতর বিছানা ফইয্যন্ত এস্তেকামত থাকিবেল্লাই অনর হাছে দোয়া চাইতাম আইস্যি দে। এইল্লা ডাইরেক্ট হইবে, শিরিক ন, শিরিক একবারে লইয়েরে ন বেড়াইয়ো, শিরিক, শিরিক, শিরিক। অলি আল্লাহ অলত্তু খুজন নান, আল্লাহত্তু খুজন। অলি আল্লাহ অলত্তু চঅন, আল্লাহত্তু চঅন। এতাল্লাই অলি আল্লাহ অলর হাছে যাইয়েরে খুজিত ফারিবেন। ইতারার উছিলা দি আল্লাহত্তুন খুজিত ফারিবেন। হনো শিরিক নাই। আল্লাহর নবী হদ্দে, আঁর বন্দা অলে, উম্মত অলে শিরিক গইত্তো ন। হ্যাঁ, আঁই ডরাইদ্দে, আজইন্না ফজরর মাইদ্দে আজি ফারি বাআরিবো ইমান লই, আজইন্না ফিরিবো দে বেইমান অই, উগ্গা চার ফানির মাইদ্দে ইমান বেচি ফেলাইয়ে। ইয়া ভোটর মাইদ্দে প্রার্থী অল ন আইবো, ঘরে ঘরে যাইবো। ঠিক আছে ভাই, তুই খালতো ভাই, তোরে ন দি হারে দিম। আর একজন আইস্যে তারে হদ্দে, ও ভাই, তুই আঁর ফুতো ভাই, তোরে ন দি হারে দিম। ইয়া বেগ্গুনরে শান্তি দূরে দি, ইতে মুনাফেক ন? কিল্লাই ইন কিল্লাই হইয়্যে দে? তোঁয়াত্তু তো হঅন আছিল দে, ও ভাই, বেগ্গুন আত্মীয় স্বজন, কেয়ারে দিম বুলি হইতাম ন। অন্তরত দোয়া গরো, আল্লায় হারে দে ইতারে দিম। একবারে দিয়েরে খুশি গরি ফেলাইলে, ইতারেও দর, ইতারেও দর, ইতারেও দর। ই মুনাফিক কেনে অনে? এতাল্লাই এই সমস্ত ইনত্তুন বাঁচি থাকো গই। আর ভোট খেলা, ইন বড় ফয়েদ্দা খেলা ন। ইন ন খাইয়েরে একবারে বউ ফোয়ারে লইয়েরে হাসি খুশি দুয়া ভাত খাইলে বউত ভালা। ইনর মাঝে হনো মজা নাই, শয়তানি ছাড়া। হনো মজা নাই। ওফাদার ফাইতান না তো অনে। যার উফর গইজ্জন ইতে অনর ফিছে দি লাডি লইবো। এতাল্লাই তারফরও এই দুনিয়াত আছি যেত্তে রাজনীতি গরন ফরিবো, ভালা মানুষ নির্বাচন গরন ফরিবো, আর তা ভালা মাইনষরে চাইছি দি ভোট দেওন ফরিবো। ইয়ান খেয়াল রাখি এই এলাকার মেম্বার চেয়ারম্যান তৈরি গরিবেন। আল্লাহ পাক অনরারে হায়াতে তৈয়বা দান গরক। ভাই অলে যে আশায় এই মাহফিলান দিয়ে তারার আশা পূরণ গরি দক, ধন দৌলতে বাড়াই দক। কেয়ার উপযুক্ত মাইয়াফোয়া থাইলে বিয়া শাদি দিবাল্লাই ব্যবস্থা গরি দক। তারফর দিয়েরে আঁরা বেগ্গুনরে ইমানর ইস্তেকামত থাইবার তৌফিক দান গরক।